މި އަދި ހަމަ މި އެންމެ ދެފުށް ފެންނަ ކައުންސިލެއް ހެދުން. އަދި ހަމަ ރައްޔިތުން އެންމެ ފައިދާވާ ގޮތަށް މިތަނުގެ ހުރިހާ ނިންމުންތަކެއް ނިންމިގެން ދާނެ ގޮތަށް ކަންތައްތައް ބައްޓަން ކުރުން. އެގޮތުން މަތިން އަޅުގަނޑުމެން ގިނަ މަސައްކަތްތަކެއް ކުރަމުން އެބަތި. އެގޮތުން މިއަދު އަޅުގަނޑުމެން މި ރައްޔިތުންނާ ހަމަ މި ގެނެސްދެނީ ލޭންޑް އިންފޮމޭޝަން ސިސްޓަމެއް. ލޭންޑް އިންފޮމޭޝަން ސިސްޓަމަކީ އަޅުގަނޑުމެން މި އެކުލަވާލީ ޖީއައިއެސް ބޭނުންކޮށްގެން. އެހެންވީމަ މިހާތަނަށް މާލެ ސިޓީގަ ހެދޭ ފުރަތަމަ ޑިޖިޓަލް ލޭންޑް އިންފޮމޭޝަން ސިސްޓަމް އަޅުގަނޑުމެން މިއަދު މި ތައާރަފް ކުރެވި މިދަނީ. މިހާރު މި ރައްޔިތުންނަށް ބަލާލީމަ ރައްޔިތުންގެ ބިމުގެ ބޮޑުމިނާ މިހުރިހާ އެއްޗެއް މި އޮންލައިންކޮށް ބަލާލެވޭނެ އެބޭފުޅުން މި ސިސްޓަމަށް ވަދެ ބަލާ. އަޅުގަނޑުމެން މިއަދު ލިންކެއް ވެސް ހިއްސާކުރަމުން ދާނަން މި އިންފޮމޭޝަންތައް ބެލޭ ގޮތަށް. މީގެ ކުރިން މިތަނުގަ މި ހުރިހާ ކަމެއް ކުރަމުން މިދިޔައީ މި ވަރަށް ބޮޑަށް މެނުއަލްކޮށް، މެނުއަލް ސިސްޓަމެއް ތެރޭގަ ހުރިހާ އެއްޗެއް ވެސް ހަމަ މި އެކްސެލް ޝީޓްތަކެއް ލައިގެން ކުރަމުން މިދިޔައީ މިތަނުގަ. އެހެންވީމަ ލޭންޑް ރެކޯޑްސް ގާނޫނު އައިސްފަ ވެސް ހަމަ މިދިޔަ 15 އަހަރު ތެރޭގަ ހަމަ އެކްސެލް ޝީޓްތަކެއްގަ އަދި ހަމަ އެކި ފައިލްތަކުގަ އެކި އެއްޗިތައް ބަހައްޓަން ކުރަމުން މިދިޔައީ. ވެސް މިއަދު މިވަނީ އަޅުގަނޑުމެންނަށް އެ ހުރިހާ މައުލޫމާތެއް އެކެއްޗަކަށް އެޅިފަ، އެޅިގެން މި ވަރަށް ބޮޑަށް ވެސް ރައްޔިތަކު އެބޭފުޅެއްގެ ބިމުގެ ސައިޒު ބަލާން ބޭނުން ވަގުތުން ބަލާލެވޭނެ ގޮތަށް މުޅި އޭތި ބައްޓަން ކުރެވިފަ. މި އެންމެ ޒަމާނީ ފެންވަރަށް އެކުލެވިފަވާ މި ޗާޓެއް. މި ޗާޓް އަޅުގަނޑުމެން ހިއްސާ ކުރާނަން. ދެން މީގެ ތެރެއިން އަޅުގަނޑުމެން މި ބަލާލާއިރުގަ ހަމަ ތިބޭފުޅުންނަށް މި ފެނިވަޑައިގަންނަވާނެ މި މިސާލު ޕާކުތަކާ، ހުސްބިންތަކާ، ދެން ހުރި ތަންތަން ވެސް. މީގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ އެހެނިހެން ކަންތައް ފާހަގަކުރެވެން މަސައްކަތް ކުރަމުން ދިޔައިރުގަ މި ވަރަށް ބުރަ، ވަރަށް ބޮޑު މަސައްކަތެއް ނިމިގެން މިދިޔައީ. މި ފާހަގަކުރެވެން ބައެއް އެކަލަ ބިންތައް އެކި ސައިޒްތަކާ އެއްޗެހި އަސްލު ސައިޒާ ދިމާނުވެ ސިސްޓަމްތައް ހުރުމާ މިކަން ދިމާ. އެހެންނަމަވެސް މިހާރު މިއާ އެއްކޮށް އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވިގެން މިދިޔައީ ހުރިހާ ކަމެއް ރަނގަޅަށް ހަމަޖެހިގެން ދިޔަކަން. ދެން އަޅުގަނޑުމެންގެ މި ސިސްޓަމްގެ ތަސައްވުރަކީ އީފާސް މެދުވެރިކޮށް ކޮންމެ ގެއެއްގެ ތަފްސީލް އެ ގޭގެ ބޭފުޅަކަށް އަމިއްލަ ބަލާލެވުން. އެއީ ކުރިމަގު އަޅުގަނޑުމެން މީތި ގެންދާ ހިސާބަކީ. މިވަގުތު ފެނިވަޑައިގަންނަވާނީ ބިމުގެ ލެވެލްގަ ހުރި ގޮތް. އެއީ ގޭގެ ނަމާ މި ސައިޒާ މިއެއްޗެހި ފެނިވަޑައިގަންނަވާނެ. އެހެންނަމަވެސް ކުރިއަށް ތަނުގަ އީފާސް މެދުވެރިކޮށް ވަދެ އެގެއަށް ދޫކޮށްފަ ހުރި ހުރިހާ އެޕްރޫވަލްތަކެއް އަމިއްލަ ބަލާލެވޭނެ. މިސާލަކަށް ބުނަން އެގެ ހަދަން ދީފައި އެޕްރޫވަލް، އެގޭ މި ފިހާރަ ހުޅުވަން އެޕްރޫވަލް ދީފަ އެ ފެންނާނެ. ގަރާޖުތަކެއް، ގަރާޖަކަށް އެޕްރޫވަލް ދީފަ އެ ފެންނާނެ. އަމިއްލަ ބަލާލެވޭނެ ދީފަ ހުރި ހުރިހާ އެޕްރޫވަލްއެއް. މިހާރު އަމަލު ކުރަމުން މިދާ ގޮތަކީ މި އެ ގެޔަކަށް ދީފަ ހުރި ހުރިހާ އެޕްރޫވަލް ހޯދުމަށްޓަކާ އެބޭފުޅަކު މިތަނަށް ވަޑައިގަންނަވަން ޖެހޭނެ، ސިޓީއެއް ލާން މިޖެހެނީ. ސިޓީއެއް ލާފަ އަހާފާނެ މިސާލަކަށް މިގެއަށް ކިތައް ގަރާޖް ރަޖިސްޓްރީ ކޮށްފައިންހޭ. މިގެއަށް އެބައިންހޭ ފިހާރަ ރަޖިސްޓްރީ ކުރަން ލާފަ. މިގޮތަށް މިތަނަށް އެހީވެ މިތަނުގަ މި ތިބޭ ކުދިން ހުރިހާ އެއްޗެއް މެނުއަލްކޮށް ބަލައިގެން މިކަން ކުރަމުން ދަނީ މިގަޑީގަ. އެހެނަސް ކުރިއަށް ތަނުގަ ކުރިއަށް އޮތް 6 މަސް ތެރޭ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ އަމާޒަކީ އީފާސުން ވަދެލައިގެން މީގެ ތެރެއިން ކޮންމެ ބޭފުޅެއްގެ ކޮންމެ ގެއެއްގެ ހުރި ހުރިހާ އެޕްރޫވަލްތަކެއް އެބޭފުޅާ ފެނިވަޑައިގަންނަވާ ގޮތަކަށް އަދި އެބޭފުޅުން މިތަނަށް ކުރެހުމެއް ލާފަ ހުރި ކުރެހުންތައް އޭގެ ތެރެއިން ފެނިވަޑައިގަންނަވާ ގޮތަށް މުޅި އޭތި އަޅުގަނޑު ބައްޓަންކޮށްގެން ދާނެ ކުރިއަށް ތާ. މީ އަޅުގަނޑުމެން މިހާރު މިއޮތީ ފައުންޑޭޝަން. އެ އިރާދަކުރެއްވިއްޔާ މި ރައްޔިތުންނަށް ވަރަށް ބޮޑު ފަސޭހަކަމެއް ލިބިގެންދާނެ ކުރިއަށް ތަނުގަ މި ސިސްޓަމް އެއްކޮށް އިމްޕްލިމެންޓް ވެގެން ދިޔާމަ. ދެން އަޅުގަނޑުމެން މިއާ އެއްކޮށް އަޅުގަނޑުމެން މަސައްކަތް ފަށާފިން މި ލޭންޑް ޔޫސް ޕްލޭން އަލުން އެކުލަވާލަން. މާލޭ ލޭންޑް ޔޫސް ޕްލޭން މިހާރު އެކުލަވާލާފައި ގޮތަށްވުރެން ތަންކޮޅެއް ފުރިހަމަ ގޮތުގަ އެކުލަވާލަން އަޅުގަނޑުމެން މަސައްކަތް ފަށާފިން. މި މަސައްކަތް ފެށުމަށްޓަކާ މާލެ ސިޓީ ކައުންސިލްގެ 207 ވަނަ ރަސްމީ އާންމު ޖަލްސާގަ 13 އޮގަސްޓުގަ ވަނީ އަޅުގަނޑުމެންނަށް މި ހުއްދަ ދީފަ. މިހާރު އަޅުގަނޑުމެން މި މަސައްކަތް ފަށާގަނެގެން އަޅުގަނޑުމެން 12 އޮކްޓޫބަރުގަ އަޅުގަނޑުމެން މި ޕަބްލިކް ކޮންސަލްޓޭޝަނަކަށް ހުޅުވާލަން. ފުރަތަމަ ޕަބްލިކް ކޮންސަލްޓޭޝަން 12 އޮކްޓޫބަރު 2025 ވަނަ ދުވަހު. ދެން އަޅުގަނޑު މީގެ އިތުރު މައުލޫމާތު އަޅުގަނޑުމެން ހިއްސާ ކުރަމުން ދާނަން. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ހުރިހާ ބޭފުޅުން ކިބައިން ވެސް ގިނަ ރައްޔިތުން ކިބައިން އަޅުގަނޑުމެން މި މަސައްކަތުގަ ބައިވެރިވެދެއްވަން. މިހާރު ވަރަށް ގިނަ ފަހަރަށް މި ދިމާވާ ގޮތަކީ މިކަހަލަ މަސައްކަތްތަކުގަ މަސައްކަތް ނިމިގެން ދާ ފަހުން މި ބޭފުޅުން އެ ފާޑު ކިޔަން ފަށަނީ. އޭ ބަދަލުގަ މި ފަށައިގެން އުޅޭއިރުގަ މި ޕަބްލިކް ކޮންސަލްޓޭޝަން ކަންތައް ހިނގާއިރުގަ އަޅުގަނޑުމެން މި އެކި އެކި މި ދާއިރާތަކުގަ ވެސް ބައްދަލުވުންތައް ބާއްވާނެ. މިސާލަކަށް ވިލިނގިލީގަ ވަކިން ބޭއްވިގެން ދާނެ. މާލޭ އެކި ސަރަހައްދުތަކުގަ އަދި ވަކިން ބޭއްވިގެން ދާނެ. އަދި ވަކިން ވަކި ވަކި ސްޓޭކްހޯލްޑަރސް އަދި އެންޖީއޯސް ކަހަލަ މީހުންނާ ވަކިން ބައްދަލު ކުރެވޭނެ. އަދި އެކި އެކި ޕްލޭނަރުންނާ ބައްދަލު ކުރެވޭނެ. މީގެ ކޮންމެ ބައްދަލުވުމަކަށް އަޅުގަނޑު އެދުމުން އެބޭފުޅުން ވަޑައިގެން މީގެ ބައިވެރިވެގެން އަޅުގަނޑުމެން މި މައުލޫމާތު ހިއްސާކޮށްދިނުމަކީ އަޅުގަނޑުމެން ވަރަށް އެދޭ އެދުމެއް. އޭރުން އަޅުގަނޑުމެން ރައްޔިތުންނަށް މި ބޭނުންވާ އެންމެ ރަނގަޅު މާލޭ ލޭންޑް ޔޫސް ޕްލޭނެއް ރަނގަޅަށް އެކުލަވައިގެން ދާނެ. އެގޮތުން ހުޅުމާލޭގެ މި މާލޭގެ ރައްޔިތުން ދިރިއުޅެމުންދާ ހުޅުމާލޭގެ، މާލޭގެ ބައިވީމަ އަޅުގަނޑު ހުޅުމާލޭގެ ބައެއް ބައްދަލުވުންތައް ބާއްވަމުން ދާނެ އެބޭފުޅުންގެ މި މައުލޫމާތު، އެބޭފުޅުން އެ ބޭނުންވާ ކަންތައްތައް މި ހޯދުމަށްޓަކާ. ދެން މި ލޭންޑް ޔޫސް ޕްލޭނަކީ ކިހާ މުހިންމު އެއްޗެއްތޯ ރައްޔިތުންނަށް؟ ލޭންޑް ޔޫސް ޕްލޭން އެކުލެވިގެން ދާއިރުގަ މިހާރު މާލޭގެ ތޮއްޖެހިފަ މި މައްސަލަ މިކަން ހައްލު ހޯދެވޭނީ ކިހިނެއްތޯ؟ މިސާލަކަށް މާލޭގެ މަސް މާރުކޭޓް މިތަނުން އެހެން ތާކަށް ބަދަލުކުރަން ޖެހިދާނެތޯ؟ މިސާލަކަށް މާލޭގަ މި ސަރަހައްދު ޑިވެލޮޕްވެގެން އަންނައިރުގަ މި ވަރަށް ބައިވަރު ލޯންޗް ފަހަރުތަކާ އެއްޗެހި މި ކުޑަ ސަރަހައްދެއްގަ އެތަނުން އަނެއްތަނަށް ދުއްވަން ޖެހޭ. މިސާލަކަށް ހުޅުލެއިން ގުޅީފަޅަށް ވެސް ދެން ދަތުރުކުރާނެ. ހުޅުލެއިން މި އުތުރު ތިލަފަޅަށް ދެން ދަތުރުކުރާނެ. ހުޅުލޭ މާލެ ވެސް ކުރާނެ، ހުޅުލޭ ވިލިނގިލި ވެސް ކުރާނެ. އެހެންވީމަ އަދި ހުޅުލޭ ނައްޓާލައިގެން އެތައް ރިސޯޓަކަށް އެތައް ބައިވަރު ދަތުރުފަތުރު ކުރާނެ. އެހެންވީމަ ލޭންޑް ޔޫސް ޕްލޭން އެކުލެވިގެން ދާ މި ވަރަށް ބޮޑު ކަމެއް ކުރަމުން ދާއިރު އަޅުގަނޑުމެން މި ރައްޔިތުންގެ ހިޔާލު ހޯދަން އެބަޖެހޭ. އެ ވަރަށް ބައިވަރު ބޭފުޅުންނަށް ވަރަށް ބައިވަރު ނޮލެޖް ހުރި ވަރަށް މޮޅެތި ބޭފުޅުންތަކެއް ރާއްޖޭގަ މިތިބީ. އެހެންވީމަ އެ ބޭފުޅުންގެ އެ ހިޔާލުތައް ލިބުނީމަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފަސޭހަވާނެ އެކަން ކުރަން. މިސާލަކަށް ބުނަންޏާ މިހާރު މި ޗައިނާ މި މޯލްޑިވްސް ފްރެންޑްޝިޕް ބްރިޖް ގުޅިގެން ދެން ދާނެ ތިލަމާލެ ބްރިޖަށް. ގުޅިގެން ދާއިރު އެދިމާލުން އަންނައިރުގަ މި ހުޅުމާލެ އަންނަ މީހާ މާލެ ތެރެއަށް ވަންނަންޏާ ހަމަ އެހެން ލާފަތޯ ވަންނާނީ؟ ނޫނިޔާމު އެހެން މަގެއް އަޅުގަނޑުމެން އެތެރެ ތައްޔާރު ކުރާނެތޯ މާލެ ތެރެއަށް ވަންނަން؟ އެއީ ހުޅުމާލެ އަންނަ މީހާ ހިނގާދާނެ ދާ ގޮތަކަށް ސްޕޯޓް ބަދަލުވެގެން އެދަނީ މިހާރު މައުލޫމާތު ލިބޭ ގޮތުން ވެއްޖެއްޔާ ތިލަފުއްޓަށް. އެހެންވީމަ އެތަނަށް ދާ އެންމެން އަދި ގުޅީފަޅުގަ އެތައް ބައިވަރު ބަޔަކު މި އެތާ ދިރިއުޅެން ފަށާނެ. އަދި އުތުރު ތިލަފަޅުގަ ދިރިއުޅެން ފަށާނެ. އަދި މި ވިލިމާލެ ހަމަ މި ދަތުރުތަކެއް ހިނގަމުން ދާނެ. އެހެންވީމަ އެގޮތަށް ބައެއް މަގުތަކާ އެއްޗެހި ބަދަލުކުރަން ޖެހިދާނެތޯޔާ، އަދި މާލެ ތެރޭ ހުރި ބައެއް ތަންތަން ހުސްކުރަން ޖެހިދާނެތޯޔާ، އެކި ރައްޔިތުންގެ ހިޔާލު ހޯދައިގެން މިކަން ކުރެވިއްޖެ ކަމަށް ވަންޏާ ރަނގަޅު އެއްޗެއް ރައްޔިތުން ބޭނުންވާ އެއްޗެއް ޓެކްނިކަލް ބޭފުޅުން ލަފާކޮށް އަޅުގަނޑުމެން އެކުލަވާލެވޭނީ މިކަމުގަ ވިޔަސް ގިނަ ރައްޔިތުން ބައިވެރިވެދެއްވިއްޔާ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އަޅުގަނޑު މި ފުރަތަމަ ބައްދަލުވުމުގަ އަޅުގަނޑުމެން މި ރަޖިސްޓަރ ވާން ހުޅުވާލާނަން. މިއަދު އަޅުގަނޑުމެން މި ބައްދަލުވުމަށް ފަހުގަ، މި ޕްރެސްއަށް ފަހުގަ އަޅުގަނޑުމެން ގެޒެޓް ކޮށްފަ އިއުލާން ކޮށްލާނަން. 12 އޮކްޓޯބަރު ވަނަ ދުވަހު، 12 އޮކްޓޯބަރު 2025 ވަނަ ދުވަހު ޝެޑިއުލް ކުރެވިފައިވާ މި ބައްދަލުވުމުގެ މައުލޫމާތަށް. އޭގަ ލިންކެއް ވެސް އަޅުގަނޑު ހިއްސާކޮށްލާނަން. އެ ލިންކް މެދުވެރިކޮށް ރަޖިސްޓަރ ކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އޮޕީނިއަން ފޯމް ކުރާ ހަމަ ގިނަ ބޭފުޅުން މީގަ ބައިވެރިވެވަޑައިގެން އެތަނަށް ވަޑައިގަތެ މިކަމުގަ އަމަލީކޮށް ބައިވެރިވެދެއްވުން. އެ ޖުމްލަކޮށް އަޅުގަނޑުމެން މިއަދު މި މުހިންމު ދެ ކަމެއް އަޅުގަނޑުމެން ރައްޔިތުންނާ ގުޅުން ދެ ކަމެއް މިއަދު އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދާތީ އަޅުގަނޑު ހަމަ މި ޕްރެސް މި ބޭއްވީ. ދެން ހަމަ އަޅުގަނޑު ހުޅުވާލަން މި ދެން އަޅުގަނޑު އަނެއް މި އަޅުގަނޑުމެންގެ ލޭންޑް ފީ ސިސްޓަމް އަޅުގަނޑު ހަމަ އަޅުގަނޑުމެންގެ މި ޓީވީން ލޯންޗް ކޮށްލާނަން މި ގަޑީގަ ހަމަ ތިބޭފުޅުން ދައްކާލަން އޭގެ ކުޑަ ބްރީފިންއެއް. އައްސަލާމު ޢަލައިކުމް. މާލެ ސިޓީ ކައުންސިލުން މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ، ކައުންސިލްގެ އަރބަން ޕްލޭނިން ކޮންސަލްޓަންޓާއެކީ މި ސިޓީގެ ބިން އޮޑިޓް ކުރުމުގެ މަސައްކަތް. މި މަސައްކަތުގެ ދަށުން GIS، ޖިއޮގްރަފިކް އިންފޮމޭޝަން ސިސްޓަމްގެ އެހީގަ ލޭންޑް އިންފޮމޭޝަން ސިސްޓަމް، LIS އެއް ތައްޔާރުކުރުމަށް ވަނީ ނިންމާފަ. މިގޮތުން ކުރީގަ ވަކިވަކިން ބަލަހައްޓަމުން އައި ބިމުގެ ރަޖިސްޓްރީތަކާ ކެޑް ޗާޓްތައް ވަނީ ޖިއޯސްޕޭޝަލް ފޯމެޓަށް ބަދަލުކުރެވިފަ. މި މަސައްކަތް ފުރިހަމަކުރުމަށްޓަކާ މާލެ އަދި ވިލިމާލޭގެ ބިން ސަރވޭ ކުރުމުގެ މަސައްކަތް ވެސް ވަނީ ކުރެވިފަ. މިހާރު ތިޔަ ބައްލަވާލައްވަނީ އަޅުގަނޑުމެން ތައްޔާރުކޮށްފައިވާ GIS ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން އެކުލަވާލެވިފައިވާ ސިސްޓަމެއް. މި ސިސްޓަމްގަ މާލެއާ ވިލިމާލޭގެ އެންމެ ފަހުގެ ޑްރޯން އިމޭޖަރީތައް ނަގާ، އެ ރަށްރަށުގެ ޗާޓުތައް އަދާ ހަމަކޮށް، އެ ޗާޓުތަކާ އެއްކޮށް އޯވަލޭ ކުރެވިފައިވާ ގޮތް ފެނިވަޑައިގަންނަވާނެ. މި ސިސްޓަމްގެ ޚާއްޞަ ކަމަކީ، މީގަ ފެންނަ ހުރިހާ ބިމުގެ ސައިޒް އަދި މިން ހުންނާނީ ސަރވޭ ޑޭޓާ ބޭނުންކޮށްގެން އަސްލު މިންތަކާ އެއްގޮތް ކުރެވި އަދި މިން އަޅާލެވޭ ގޮތަށް. މީގެ އިތުރުން، މިހާރު ބޭނުންކުރަމުންދާ ލޭންޑް ޔޫސް ޕްލޭން، LUP ވެސް އޯވަލޭ ކުރެވިފައިވާނެ. މި ސިސްޓަމްއިން މާލޭގެ އަދި ވިލިމާލޭގެ ބިމާ ގޯތިތައް ހޯދާ ބަލާލެވޭނެ. އިތުރަށް ޒޫމް ކުރާއިރު، ކޮންމެ އެޑްރެހެއް ނުވަތަ ގެއެއްގެ ގޯތީގެ އިން ސާފުކޮށް ފާހަގަކުރެވިފަ ފެންނަން ހުންނާނެ. މާލެ ސިޓީ ކައުންސިލްގެ މަޤްޞަދަކީ، މާލޭގެ ބިމާ ގުޅުންހުރި ހުރިހާ މަޢުލޫމާތު އެންމެ ފަސޭހައިން ފެންނާނެ ގޮތް ހެދުން. މާލެ ސިޓީ ކައުންސިލް އަދި އަރބަން ކޮންސަލްޓަންޓް ޝެރެޓް ސްޓޫޑިއޯ ގުޅިގެން މަސައްކަތް ކުރަމުން މިދަނީ، މި ސިސްޓަމް އިތުރަށް ހަރުދަނާކޮށް ފުރިހަމަ ކުރުމަށް. މީ މާލެ ސިޓީގެ ބިމުގެ މަޢުލޫމާތު މިހާ ތަފްސީލްކޮށް ފެންނަން ހުރި އެންމެ އަދާހަމަ ސިސްޓަމް. މި ސިސްޓަމްގެ ސަބަބުން މާލެ ސިޓީ ކައުންސިލަށާ މާލޭގެ ރައްޔިތުންނަށް ގިނަގުނަ ފަސޭހަތަކަކާ ފައިދާތަކެއް ލިބިގެންދާނެ. މި ސިސްޓަމަށް ވަދެވޭނެ ލިންކް މާލެ ސިޓީ ކައުންސިލްގެ ވެބްސައިޓިން ފެންނާނެ. އާދެ، މި އަނެއް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން މީގަ އެއްވެސް މައްސަލައެއް އުޅޭ ކަމަށް ވަންޏާ މި ގޮތަށް ހެދުނު ފުރަތަމަ ފަހަރުވީމަ މި އިޝޫސްތަކެއް ފާހަގަކުރެވިދާނެ. އެހެންވެގެން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މީގެ އެއްވެސް ކަމެއް ފާހަގަކުރެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންގެ މި އަޅުގަނޑުމެންގެ އިއުލާނުގަ އިންނަ މި އަޅުގަނޑުމެންގެ އީމެއިލްއަށް އެ ކަންތައްތައް ހިއްސާކޮށްދެއްވުން. އެ secretariat@malecity.gov.mv އަށް ހިއްސާކޮށްދެއްވާ އެއްވެސް ކަމެއް ފާހަގަކުރެވިއްޖެ. އެހެން މިކަހަލަ ބޮޑު މަސައްކަތެއް ކުރެވެމުންދާއިރުގަ ހަމަ މިގޮތަށް ލޭންޑް އޮޑިޓެއް މިފެންވަރަށް ހެދިގެންދާ ފުރަތަމަ ފަހަރު. މި އެހެންވީމަ މީގަ ހުރެދާނެ ކޮންމެސް ވަރަކަށް މައްސަލަ. އެހެންނަމަވެސް ފާހަގަކުރެވިއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެކަން ހިއްސާކުރީމަ އަޅުގަނޑުމެން އަޕްޑޭޓް ކުރަމުންދާނެ ސިސްޓަމް ބަރާބަރަށް. މިކަހަލަ ކަމެއްގަ ވަގުތު ނަގާނެ މިއޮތީ އެކަން ފުރިހަމަ ކުރަން. އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ވަރަށް ބޮޑަށް. އެއްވެސް ސުވާލެއް އޮތީ އަޅުގަނޑު ސުވާލެއް ނަގާލަން. އާޒިމް. އާދެ. އަޅުގަނޑުގެ މި ސުވާލު މިއޮތީކީ މިކަމާ ގުޅޭ ގޮތުންނެއް ނޫން. އަޅުގަނޑު ސުވާލު އޮތީ މިއަދު ކައުންސިލުން ބޭއްވި ބައްދަލުވުމާ ގުޅޭ ގޮތުން އިނގޭތޯ. އާދެ. މިހާރު އެއްކަމަކަށް މި މަސް މާރުކޭޓް އިޝޫގަ މި ކައުންސިލުން އަލީ ނަސީރަށް އެޅީ ކޮން ފިޔަވަޅެއްތޯ އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވަނީ. އެއީ މިއަދު ކައުންސިލް ބައްދަލުވުމުގަ ވިދާޅުވި ކަންނޭނގެ ދެއްތޯ މި އަހަރީ ޗުއްޓީގަ ކަމަށް މިހާރު މި އަލީ ނަސީރު ވީ. ދެން އަސްލު އަލީ ނަސީރަށް މި ކީއްވެގެންތޯ ކައުންސިލްގެ ތެރެއިން މި ފިޔަވަޅު ނޭޅެނީ؟ ދެން އަނެއްކަމަކަށް ހަމަ އަޅުގަނޑު ހަމަ މި ހަމަ މިކަމާ ގުޅިގެން ހަމަ އަހާލަން ބޭނުންވަނީ އަލީ ނަސީރަށް ފިޔަވަޅު ނޭޅި މި ކޯރަމް ހަމަ ނުވެ މި ދިޔައީ އެއްވެސް ވަރަކަށް މި ކައުންސިލްގެ މެޖޯރިޓީ ހިއްސާވާ ޕީއެންސީ މެމްބަރުންގެ އެއްވެސް ކަހަލަ އިންވޯލްވްމަންޓެއް މި މަސް މާރުކޭޓް އިޝޫގަ އުޅޭތީތޯ؟ އެ އަޅުގަނޑު ފުރަތަމަ ސުވާލު. ދެން އަޅުގަނޑު ފަސޭހަކޮށްލަން ވެގެން މި ފަހަރަކު ސުވާލެއް ކުރާނީ އިނގޭތޯ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ކައުންސިލުން އަޅަންވާ ފިޔަވަޅު މިހާރު ވަނީ އަޅާފަ. މި އަޅުގަނޑު ހަމަ ރައްޔިތުންނަށް ދޭން ބޭނުން ޔަގީންކަމަކީ، މާލެ ސިޓީ ކައުންސިލުން މި ހާއްސަކޮށް އަޅުގަނޑު ހިންގަން ހުންނަ ތާކުންނެއް މި އެތަނަށް ގެއްލުން ލިބޭ ގޮތަކަށް ކަމެއް ހިނގާފަ ކަމަށް ކިރިޔާވެސް އަޅުގަނޑަށް ފާހަގަކުރެވެންޏާ އެކަމަށް އަޅަންޖެހޭ ހުރިހާ ފިޔަވަޅެއް އަޅުގަނޑު އަޅާނަން. އެ އަޅުގަނޑު މި އަޅުގަނޑު ހަމަ ޓޮލަރޭޓް ކުރާނެ ކަމެއް ނޫން އެކަހަލަ އެއްވެސް ވިޔާނުދާ ކަމެއް މިތާ ތެރޭ ހިނގުމަކީ. އެގޮތުން އަޅުގަނޑުމެންނަށް މިކަހަލަ ކަމެއް ފާހަގަކުރުމާ ވިދިގެން އަޅުގަނޑުމެން މިހާރު ވެސް އަޅުގަނޑުމެން އަމަލު ކުރަންޖެހޭ ގޮތަކީ ސިވިލް ސަރވިސް ސްޓާފަކަށް ވާތީވެ އަޅުގަނޑު އެސްޖީ އެންގިން ހަމަ ވަގުތުން މި މުވައްޒަފާ ދޭތެރޭގަ ފިޔަވަޅު އެޅުމަށް. ދެން އަޅަންޖެހޭ ފިޔަވަޅެއް ކަމަށް އަޅުގަނޑަށް މި އަޅުގަނޑު ސެކްރެޓަރީ ޖެނެރަލް އަންގާފަ އޮތީ އެއީ ސިވިލް ސަރވިސުންނޭ ސިވިލް ސަރވިސް މުވައްޒަފުންނަށް ފިޔަވަޅު އެޅޭނީ. އެހެން ސިވިލް ސަރވިސްއަށް މިހާރު ވަނީ ލިޔެފަ ވަގުތު ހަމަ ވަގުތު ލަސް ނުކޮށް ހަމަ އެދުވަހު އެދުވަހު އަޅުގަނޑުމެން އެ ހުރިހާ ކަމެއް ނިންމާފަ ހުންނާނެ. އެއީ ބައެއް ފަހަރު ބައެއް ބޭފުޅުން މި މައުލޫމާތު ރައްޔިތުން އޮޅޭ ގޮތަށް ދެއްވާތީ އަޅުގަނޑު ވަރަށް ހިތާމަވެސް ކުރަން އަސްލުގަ ހާއްސަކޮށް އެތެރޭގަ ތިބި ބައެއް ބޭފުޅުން. އެއީ ހަމަ ސައްހަ ނޫން މައުލޫމާތެއް ދެއްވަނީ. އެއީ ދޮގު މައުލޫމާތު އިނގޭތޯ. ކޮން ފިޔަވަޅެއްތޯ ސީދާ އެޅީ އަލީ ނަސީރަށް؟ އަލީ ނަސީރަށް އެޅި ފިޔަވަޅު އަޅާނީ ސިވިލް ސަރވިސް ކަމިޝަނުން. އެތަނަށް މިހާރު ވަނީ އަޅުގަނޑުމެން އަންގާފަ އަޅަންޖެހޭ ފިޔަވަޅު އަޅަން. އަޅުގަނޑުމެން ކައުންސިލަކަށް ނޭޅޭނެ ސިވިލް ސަރވިސް މުވައްޒަފަކަށް މި ފިޔަވަޅެއް މިކަހަލަ ކަންތައްތަކުގެ. ދެން މިކަން ދިގުލާގެން މި ދިޔައިރުގަ މި އެއްވެސް ވަރަކަށް މި އާޒިމްއަށް ގަބޫލުކުރެވޭތޯ މީގަ މި ޕީއެންސީގެ ކައުންސިލަރުންގެ އިންވޯލްވްމަންޓެއް އޮންނަކަން؟ އެއީ މިވީހާ ދުވަސް ވަންދެން މި ކައުންސިލްގެ މި ޖަލްސާ ކޯރަމް ހަމަނުވެގެން ގޮސް މިއަދު އަނެއްކާ މި ދެ އެޖެންޑާ ފާސް ނުކުރެވޭ. އެހެން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ މީގަ ޕީއެންސީ މެމްބަރުންގެ އެއްވެސް ކަހަލަ އިންވޯލްވްމަންޓެއް އެބައޮތްތޯ؟ އަޅުގަނޑަކަށް ފާހަގަކުރެވިފަ ނެތް އެކަހަލަ އެއްވެސް އިންވޯލްވްމަންޓެއް. ދެން ހަމަ އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ މި ބިމުގެ މި މައްސަލައިގަ މިހާރު ބިމުގެ ދަފްތަރު މި ހާމަކުރުމުގެ މައްސަލައިގަ މިއަދު ވިދާޅުވި ކަންނޭނގެ ދެއްތޯ މި ކައުންސިލުން ބަލަން ޖެހޭ ކަންކަން ބަލާފަ މި އަންނަ ހަފްތާ ދެއްތޯ. ދެން މިހާރު އާޒިމްއަށް މި ބިމުގެ ދަފްތަރު މިހާރު ތި ނިމިވަޑައިގެންނެވި ކަމަށް ވިދާޅުވިއިރުގަ މި މިހާރު ކުލިން ގާތްގަނޑަކަށް މި ކިހާ ވަރެއް ނުލިބި ކައުންސިލަށް އެބައޮތްތޯ، ކިހާވަރެއްތޯ މި ބިމު ކުލީގެ ގޮތުގަ ކައުންސިލަށް މި ލިބެނީ، ކިތައް މި ބިމުގެ އޭގެ ތަފްސީލް ހިއްސާ ކޮށްލެވިދާނެތޯ ކޮންމެސް ވަރަކަށް ކުޑަކޮށް؟ މިވަގުތު އަޅުގަނޑު ތި މައުލޫމާތެއް ނެތް. ދެން މި މަސައްކަތަކީ އަސްލު ލާމަރުކަޒީ ގާނޫނު މީގެ 15 ވަރަކަށް އަހަރު ކުރިން އުފަންވީއްސުރެ މި ކުރަންޖެހިފަ މަސައްކަތެއް 15 އަހަރު. އެހެން އަޅުގަނޑު މިތަނަށް ހަވާލުވިތާ އަދި މި ގާތްގަނޑަކަށް 60 ވަރަކަށް އަހަރު މިވީ. ދެން އެނގިވަޑައިގަންނަވާނެ ހަމަ ވަރަށް މި ޑޭޓާ ބެލެހެއްޓުމުގަ، މި ޑޮކިއުމެންޓް ބެލެހެއްޓުމުގަ މިތަނުގަ ހުރި ބޮޑެތި މައްސަލަތައް ހުރި ތަނެއް މިތަނަކީ. ދެން މިތަނަކީ ގާތްގަނޑަކަށް މި ހައެއްކަ ހަތެއްކަ ތަނުގަ މަސައްކަތް ކުރަމުންދާ ތަނެއް ޑޮކިއުމެންޓްތައް ބަހައްޓައިގެން. އެއީ މި އެކި އެކި މި އެޕާޓްމަންޓްތަކުގަޔާ، އެކި އެކި މި އެހެނިހެން ލޮކޭޝަންތަކުގަޔާ އެގޮތަށް އެކަން ކުރަމުން. އެހެންވީމަ ފުދޭވަރަކަށް އުނދަގޫކޮށް ހިންގަމުން ތަނެއް މިހާރު. އެހެންވެސް މިހާރު ވަނީ އިދާރީ ހުރިހާ ކަމެއް އެއްތަނަކަށް ބަދަލުކުރެވި، ރައްޔިތުންނަށް ބޭނުންވާ ހުރިހާ ހިދުމަތެއް އެއްތަނަކަށް ބަދަލުކުރެވި މިހާރު ވަނީ. އެވެސް ހަމަ ގާތްގަނޑަކަށް ހަމަ 2 އަހަރެއްހާ ދުވަސް ތެރޭގަ. އަދި ލޭންޑް އޮޑިޓް އަޅުގަނޑު މިއަދު މި ނިންމީ. އެވެސް ހަމަ ލާމަރުކަޒީ ގާނޫނަކުން ކުރަންޖެހޭ މަސައްކަތް. އެވެސް އަޅުގަނޑު ނިންމީ 2 އަހަރު ތެރޭގަ. ދެން މި އަޅުގަނޑުމެން މާލެ ސިޓީ ކައުންސިލްގެ ބިންތައް ބޭނުންކުރާ ގޮތުގެ މައުލޫމާތު އަޅުގަނޑުމެން މިހާރު ވަނީ އެކުލަވާލާފަ. ދެން ކައުންސިލްގެ މި ރައްޔިތުން އިންތިހާބު ކޮށްދިން ބޮޑު ކައުންސިލެއް މިތާ މި 18 މެމްބަރުން ކައުންސިލެއް. އެބޭފުޅުން އެދިވަޑައިގަތީ އެބޭފުޅުންނާ އެއްކޮށް މިއޮތީ ބަލާފަ، މި އެކަން މި ޕަބްލިކަށް ހިއްސާކުރަން. އެބޭފުޅުން ވެސް އެއްވެސް ގޮތަކަށް އެ ހިއްސާ ނުކުރާ ގޮތަކަށް ނޫން، ހަމަ ހިއްސާ ކުރާ ތިއްބެވި. އެހެންވީމަ އޭގަ ހިއްސާ ކުރާނެ ކިހާ މައުލޫމާތުތޯ، ގާނޫނު ގޮތުން ކޮން މައުލޫމާތުތޯ ހިއްސާ ކުރެވޭނީ މި ހުރިހާ ކަމެއް ބަލާފަ ހިއްސާ ކުރަން އަޅުގަނޑު މި ކައުންސިލުން އަޅުގަނޑަށް ލަފާ ދިނީ. އެހެންވީމަ ކައުންސިލުގެ ލަފަޔަކީ އަޅުގަނޑަށް ވަރަށް މުހިންމު އެއްޗެއް. އެބޭފުޅުންގެ ލަފާގެ މަތިން އަޅުގަނޑު އަބަދުވެސް ކައުންސިލް ހިންގަމުން ދާނީ. އެގޮތުން ދާއިރުގަ އެބޭފުޅުން އެދުނީ މި ތިމަންނަމެންނާއެކު މި އޭތި ގޯތުރުކޮށް ނިންމާފަ، ދެން މިހާރު އޭތި ހިއްސާ ކުރޭ. އެހެންވީމަ އަދި މިއަންނަ ހަފްތާތޯ އެއީ އަޅުގަނޑު ސީދާ ބުނާކަށް ނުކެރޭނެ. މިސާލަކަށް އެބޭފުޅުންނާ ގޯތުރު ކުރަން ދާއިރުގަ އެބޭފުޅުން ފާހަގަކޮށްފާނެ ކަންތައްތަކެއް ވެސް. މި ކިޔަނީ ވަރަށް ބައިވަރު މައުލޫމާތުތަކުގެ ވާހަކަ. އެހެންވީމަ ރަނގަޅު މައުލޫމާތު ވީހާވެސް ބޮޑަކަށް، ވީހާވެސް ރަނގަޅު މައުލޫމާތު ޕަބްލިކަށް ގެންދެވޭނީ ވީހާވެސް ގިނަ ލޯތަކުން ބަލާން ކަމަށް ވާތީ އަޅުގަނޑު މި ބުނީ އާއެކޭ ހިނގާ އެއްކޮށް ބަލާފަ ކުރަމާ. އެހެންވީމަ މި އަޅުގަނޑު މި ކައުންސިލަށް މި ހުށަހެޅީ އަޅުގަނޑުގެ މަސައްކަތް އަޅުގަނޑު ނިންމާފީމޭ. ހިނގާ އޭގަ މައްސަލަ ހުރިތޯ ބަލާލަމާ. އެ މައްސަލަ މި އިތުރަށް ބަލަނީ އެ ގޮތް އޮތްތޯ ނޫނީ އޭގަ ނުވާ މައުލޫމާތު ހުރިތޯ ބަލައި، މިތަނުގަ ތި ވަރަށް ގިނަ ބޭފުޅުން އޮތީ މީގެ އިތުރު މި ބައެއް ކަންތައްތައް ނިންމި ތިބި ބޭފުޅުން. އެހެންވީމަ އެބޭފުޅުންނަށް ފާހަގަކުރެވިދާނެ އަޅުގަނޑުމެންނަށް ފެނިފަ ހުރި މައުލޫމާތު ނޫން އެހެން މައުލޫމާތު ފާހަގަކުރެވިއްޖެ. އެވެސް އޭގެ ތެރޭ ހިމެނޭނީ އެބޭފުޅުންނަށް ދައްކައިގެން ކަމަށް ވާތީ އަޅުގަނޑު ބުނީ އާއެކޭ ހިނގާ އެގޮތަށް ކުރަމާ. މަޝްވަރާ ކޮށްގެން ކުރުމަކީ އެންމެ ރީތި ގޮތް ހަމަ އިނގޭތޯ. ދެން ހަމަ ބިމުގެ ވާހަކަ ދެކެވޭއިރު އަޅުގަނޑު ހަމަ އަހާލަން ބޭނުންވަނީ މާލޭގަ މިއޮތްހާ ބިންތައް އޮތްއިރުގަ ކީއްވެގެންތޯއޭ ސަހަރާ ހުސްކޮށްފަ ސަހަރާގަ މި މައިޒާންތައް މި ތަރައްގީ މި ކުރަނީ؟ އެހެން ބިމެއް ހަމަ މި ކައުންސިލަށް ހަމަ ނުލިބުނީތޯ މި މައިޒާންތައް ތަރައްގީ ކުރަން؟ މި މާފަންނުގަ އަކީ ވަރަށް ބޮޑު އާބާދީ އޮތް ތަނެއް. މާފަންނުގަ އެ ބޮޑު އާބާދީގަ އަސްލުގަ ނެތް އެތަނުގެ ހިސާބުގަނޑުގެ މީހުން ނުކުމެލާ ނޫނީ ހިތްފަސޭހަކޮށްލަން ތަނެއް ނޫނިޔާމު، އެ ގަސް ހައްދާފަ އޮންނަ ފިނިކޮށްލާނެ ތަނެއް ވެސް ނެތް. އެހެންވީމަ، ގަސްތަކަކާ އެއްޗެހި ހުރެގެން މި އެންވަޔަރަންމަންޓް އެއްޗެހި ރަނގަޅު ކުރުމަށްޓަކައި ގަސް އިންދާ ކަންތައް ކުރުމަކީ މުހިންމު ކަމަކަށް ވާތީ އަޅުގަނޑުމެން އެކަން މި ކުރަން ޖެހުނީ. ދެން އިސްލާމް ދީނުގަ އެބައޮތް ހަމަ ފަތުވާ ނެރިފަ މިކަންތައްތައް ކުރެވޭނެ ގޮތްތައް. އެހެންވީމަ އިސްލާމް ދީނުގަ އޮތް ގޮތަށް އަޅުގަނޑުމެން މިކަންތައް މި ކުރަނީ. އެހެންވީމަ ދީނުގަ އޮންނަ ގޮތަށް ކަންތައްތައް ކުރުމަކީ އަޅުގަނޑުމެން އެންމެން ވެސް އެދޭ ގޮތް. އެގޮތުން ހުރިހާ ކަމެއް ކޮށްފަ އޮންނާނެ މިތަނުގަ. އެހެންވީމަ އެވާހަކަ ދަންނަވާލީ އިނގޭތޯ. ދެން ބިޑް ކޮމިޓީގެ ވާހަކަ ދެކެވޭއިރުގަ ބިޑް ކޮމިޓީ އޮޅާލައްވަން އުޅޭ ވާހަކަ ވެސް އެބަ ދެކެވޭ. ދެން ހަމަ އަނެއްކޮޅުން މި އާޒިމްގެ މަސްލަހަތު އޮންނަ މި އާޒިމްގެ ހިއްސާ އޮންނަ ހަމަ ކުންފުންޏެއްގަ މި ބޮޑު މަޝްރޫއެއް ދީގެން އުޅޭކަން ހަމަ މިކަމާ ގުޅިގެން އާޒިމް ވިދާޅުވާން އޮތީ ކީކޭތޯ؟ ފުރަތަމަ ކަމަކަށް މި އަޅުގަނޑު މަސްލަހަތު ކުންފުންޏަކަށް އެއްވެސް ބިޑެއް ދީފަ މިތާ އޮތްކަމަކަށް މިތާ ރެކޯޑުތަކުން ނުދައްކާ. އަޅުގަނޑު ބަލާލާފިން އެ ބޭފުޅަކު ތިކަހަލަ ވާހަކަ ދައްކާފަ އޮތީމަ. ދައްކާ ކަމަށް އަޅުގަނޑު މައުލޫމާތު ދެން. ބަލާ، އަޅުގަނޑު މަސްލަހަތު އެއްވެސް ކުންފުންޏަކަށް މިތަނަށް ބިޑެއް ދީފަކާ މިހާތަނަކު ނެތް. އަޅުގަނޑަށް ފެނުނު ރެކޯޑުތަކުން. ދެވަނަ ކަމަކަށް މިތާގެ ބިޑު ކޮމިޓީ އުވާލާފަކާ ނުވޭ އެއްވެސް އިރަކު. އަޅުގަނޑު ބަލާލާފިން ކުރީގެ ޒަމާނެއްގަ އުވާ އޮތްތޯ. އެއްވެސް ޒަމާނެއްގަ ބިޑު ކޮމިޓީ އުވާލާފަކާ ނުވޭ. ދެން މި އަޅުގަނޑުގެ އަމާޒަކީ އަބަދުވެސް ވީހާވެސް ގިނަ ބޭފުޅުން ކަންތައްތައް ބަލާން ކަންތައް ކުރުން. އަދި ތި ވިދާޅުވާ ކަމަކާ ގުޅިގެން ތިޔާ ކަންތައްގަވެސް އަޅުގަނޑުގެ މުޅި މަގުސަދަކީ އެބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. އެ ކަންތައްތައް އޮޅުވާލަން މަސައްކަތް ކުރާ ބަޔަކު އުޅެނީ މި ކަންތައްތައް. މިހާރު އަޅުގަނޑު ނިންމާފައި ގޮތުން ވެއްޖާ މުޅި ކައުންސިލުގެ ހުރިހާ ބޭފުޅުން އިންވައިޓް އަޅުގަނޑު ކުރާނެ އެއްވެސް ބިމެއް ބަޔަކަށް ދެންޏާ. އެބޭފުޅުން އަޅުގަނޑު ބުނެފަ، ކައުންސިލް ޕަބްލިކް ބުނެފަ އޮންނާނެ. އެހެންވީމަ ކޮންމެ ބައެއް، ކޮންމެ މަރުހަލާ، ކޮންމެ ކަމެއް ކުރިޔަސް މުޅި ކައުންސިލުގެ ހުރިހާ ބޭފުޅުންގެ ސުވާލުތަކަށް ޖަވާބު ނުދެވި، ސުވާލު އޮތީ ޖަވާބު ނުދެވި، މާލެ ސިޓީގެ ބިމެއް އެއްވެސް މީހަކަށް ނުދެވޭ ގޮތަށް ބަންދުކޮށްފަ އޮންނާނެ. އެ ކީއްވެ؟ އަބަދުވެސް ކުދި ކޮމިޓީ ހަދާގެން ބިންތައް ބެހޭ ވާހަކަ މިތާ ދައްކަމުން ދިޔައީ. އަޅުގަނޑު އާއްމު ކުރިން ކުދި ކޮމިޓީ ހަދާން މިތާ ބިންތައް ބެހި މިތާ ބެހޭކަމަށް މިއޮތީ އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދީފަ. އެހެންވީމަ އަޅުގަނޑު ނިންމީ އެ ފުރުސަތު ދެން ނުދޭ އެއްވެސް މީހަކަށް. އަޅުގަނޑު ހުންނަ ތަނެއްގަ ވައްކަމާ ކޮރަޕްޝަނަކަށް ފުރުސަތެއް ނޯންނާނެ. އެންމެން އަންގާފަ ނޯންނާނެ. އެކަހަލަ ކަމެއް އެއްވެސް ހާލަތެއް އަޅުގަނޑު އެނގިއްޖެޔާ ވަގުތުން އަޅުގަނޑު ފިޔަވަޅު އަޅާ، އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅުގަނޑު އަޅާނަން. އެންމެން އެނގޭނެ މިތަނުގަ. އަޅުގަނޑަކީ ދިވެހިރާއްޖޭގަ ހުރި ބޮޑެތި ބޮޑެތި ކުންފުނިތައް ހިންގާފަ އައި މީހެއް. ހުރިހާ ތަނެއް ވެސް ﷲ ރަޙްމަތުން އިރާދަކުރެއްވިއްޔާ ހުންނާނީ އުސޫލާ ހަމަތަކު ތެރެއިން މަސައްކަތްކޮށް އެތަންތަނަށް ބޮޑެތި ނަފާ ހޯދާދީފަ ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑު މިތަނަށް އައިސް އަޅުގަނޑު ބޭނުން، އަޅުގަނޑު މިތަނަށް އައިސް އަޅުގަނޑުގެ ތަޖުރިބާއާ ތައުލީމާ ބޭނުންކޮށްގެން މިތަނަށް ކާމިޔާބު ހޯދާދޭން. މިތަނަކީ އަޅުގަނޑު އަޑުއެހި ގޮތުގަ މި ވަރަށް ސިއްރު ކަންތައް ކުރަން ދިޔަ ތަނަކަށް ވާތީ މުޅި ތަނަކީ އެންމެ ހާމަކޮށް ބޮޑުކޮށް ކަންތައްތައް ކުރާ ތަނަށް ބަދަލުކުރުމުގެ މަގްސަދުގަ އަޅުގަނޑު މިތަނަށް މިއައީ. އެގޮތަށް ވައުދުވުމީ. އަޅުގަނޑު އެ ވައުދުގެ ހިފަހައްޓަން މިއަދު މި ލޭންޑް އިންފޮމޭޝަން ސިސްޓަމް ވެސް މި ހާމަކުރީ، ލޭންޑް އޮޑިޓް ވެސް މި ހާމަކުރީ. އަދި ހަމަ މީތި އިތުރަށް ހަރުދަނާ ކުރާ މަގަށް މި ދެއްކީ. ދެން ހަމަ މި ބިޑު ކަންތައްތައް ވެސް އަޅުގަނޑު ހަމަ ތަފްސީލު ކިޔާސް ދިނީ. ހަމަ ޕްރޮކިއުމަންޓް ޕްރޮސެސް ނިންމާފަ، ހަމަ މި އިތުރަށް ނިންމާފަ އަޅުގަނޑުމެންނަށް ގެނެވިދާނެ މި ފްލޯއެއް ވެސް. އެކަމް ފްލޯ ގެނެސް، ފްލޯ ކޮމިޓީން ބަލާލާފަ ގެނެސް އަޅުގަނޑުމެން ވަގުތު ސަލާމަތް ކުރެވޭނެ. އެއީ މުޅި ޕްރޮސެސްގެ އަމާޒަކީ މަގްސަދަކީ ވެސް. އެހެންވީމަ، އެ މަގްސަދުގަ އަޅުގަނޑުމެން މި އުފެއްދި މި ބިޑުތައް ދެވަނަ ފަހަރަށް ބަލާލާނެ ކޮމިޓީ މި އުފައްދަނީ. އެއީ އަސްލު އަމާޒު، އެއީ މުޅި ކޮމިޓީގެ މަގްސަދު. އެ ބައެއް ބޭފުޅުން ރަނގަޅަށް ކަންތައްތައް ކުރަން އަޅުގަނޑު މަސައްކަތް ކުރާއިރު އެ ހުރަސްއެޅުމުގެ ގޮތަށް އަޅާ އަޅުގަނޑުގެ މި އަބުރު ކަތިލުމާ މިކަހަލަ ކަންތައްތައް ކުރާކަން އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. ބައްލަވާ، މުޅި ކޮމިޓީއަށް ގެނެސް، މުޅި ކައުންސިލް ކޮމިޓީއަށް ގެނެސްގެން ނިންމަން ހުރި ކަންތައްތަކެއް އިތުރު ބަޔަކު ބަލާ، އަދި އެ ގޮވައިގެން އަދި މުޅި ކޮމިޓީ، މުޅި ކައުންސިލް ފެނިގެން ނުވަތަ އަދިވެސް ނިމިގެން ދާނީ. މިހާވަރަށް ޓްރާންސްޕޭރެންޓް ކުރަން މަސައްކަތް ކުރާއިރުގަ އެ ހުރަސްއަޅަން ބައެއް ފަހަރު އުޅޭ ގޮތަކަށް އުޅޭހެން އަޅުގަނޑަށް ހީވަނީ. އެހެންވީމަ އަޅުގަނޑު ނުދޭނަން ފުރުސަތެއް. އަޅުގަނޑު މިތާ ކަންތައް ކުރާނީ ގާނޫނާ ގަވާއިދާ އެއްގޮތަށް. އެނޫން އެއްވެސް ގޮތަކަށް ނުކުރާނެ. އަޅުގަނޑަށް އެކަން ކުރެވޭނެ މީހަކުވެސް މިތާކު ނާންނާނެ. މި ދުނިޔެ މައްޗަކުން ނާންނާނެ. އެކަން އަޅުގަނޑު ލައްވާ ގާނޫނާ ހިލާފަށް ކަމެއް ކުރެވޭނެ މީހަކު މިތާކު ނާންނާނެ. އެހެންވީމަ އަޅުގަނޑު މިކަން ވެސް މިކުރީ ވަރަށް ތަފްސީލުކޮށް ރައްޔިތުން ކައިރި ބުނަން ބޭނުން. މާލެ ސިޓީ ކައުންސިލްގެ މިވަގުތު ހޮވާ ތިބި މި 18 މެމްބަރުން ތެރެއިން 17 މެމްބަރު އެބަ ތިއްބޭ. އެ 17 މެމްބަރުން ތެރެއިން އަޅުގަނޑުމެން މިތަނަށް ކޯލް ކުރީމަ އަންނަ ހުރިހާ މެމްބަރުންނަށް އެނގިގެން ނޫން ގޮތަކަށް ފުރިހަމަ ތަފްސީލު ދީފަ ނޫން ގޮތަކަށް ރޭ މާލެ ސިޓީގެ އެއްވެސް ބިމެއް އެއްވެސް މީހަކަށް ނުލިބޭނެ ތަނެއް. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑުގެ ހަމަ އެބަ އިތުރު ސުވާލެއް. މި ސަރުކާރުގެ ކުރީކޮޅު މާލެ ސިޓީ ކައުންސިލުން އެބަވޭ އެމްއޯޔޫއެއްގަ ސޮއިކޮށްފަ، މި ހުޅުމާލޭގެ މުނިސިޕަލް ހުރިހާ ޚިދުމަތެއް މާލެ ސިޓީ ކައުންސިލަށް ބަދަލު ކުރަން. ދެން ކީއްވެ، ދެން ހަމަ އާޒިމް މީގެ ކުރިން ހަމަ ފާހަގަ ކުރައްވާފަ އެބަވޭ، މި މާލެ ސިޓީ ކައުންސިލުން މިކަމަށް ހަމަ ތައްޔާރު ހަމަ ވެފަ ކަމަށް ހަމަ ހުރިހާ ރިސޯސްތަކެއް ރެޑީ ކަމަށް. ދެން ކީއްވެގެންތޯ އެޗްޑީސީގެ ސައިޑުން ނޫނީ ސަރުކާރުގެ ސައިޑުން މިކަން ލަސްވެގެން މިއުޅެނީ؟ އެ ވާހަކަ މި ސަރުކާރާ އެއްވެސް ވަރަކަށް މި ހިއްސާކޮށްފަ ވާނެތޯ؟ މިކަމާ ގުޅޭ މިނިސްޓްރީއަށް، އެލްޖީއޭއާ ވެސް މިކަން ހިއްސާ ކުރައްވާފަ ވާނެތޯ؟ ދެން އެކޮޅުން ދެއްވީ ކޮން ޖަވާބެއްތޯ؟ އާދެ، އަޅުގަނޑުމެން މި އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ރަށްވެހިކަމުގެ ހިދުމަތްތައް މާލެ، ވިލިމާލެ، ހުޅުމާލެ ދޭންޖެހެނީ މާލެ ސިޓީ ކައުންސިލުން. މާލެ ސިޓީ ކައުންސިލަށް މިވަގުތު މިތާ ކައުންސިލަށް އަޅުގަނޑުމެންނަށް ނުކުރެވުނު ވަކި ރަނގަޅަކަށް ރޭ މި އެޗްޑީސީއަކަށް ރޭ ރައްޔިތުން ހިދުމަތެއް ނުދެވޭނެ. އެއީ ރައްޔިތުންނަށް ހިދުމަތް ދޭނީ ރައްޔިތުން އިންތިހާބު ވެފަ ތިބޭ މީހުން. އެއީ ރައްޔިތުން އިންތިހާބު ވެފަ ތިބި ބަޔަކު މި ދޭން ބޭނުންވާ ފެންވަރަށް ނުދެވޭނެތީވެ ތިބޭފުޅުން ތި ފެނިވަޑައިގަންނަވަނީ މި ހުޅުމާލޭގެ މިހާރު ސަހަރާ ދިމާލު ބިއްދޮށުގެ މަގުގަ ބޮޑު ކުނިބުނި ހެދިފަ އޮންނަތަން. މި އިންތިހާބު ވެފަ ތިބި ބަޔަކަށް އަޅުގަނޑުމެންނަށް އެކަން އެބަ ފެނޭ. އަޅުގަނޑުމެން އެބަ ބުނޭ ހިނގާ ތަންތަން ސާފުކޮށް ރީތި ކުރާށޭ ވެސް. އަޅުގަނޑުމެން މި ތިބެން މަޑަކުން އަދިވެސް. ހަމަ ރައްޔިތުންނަށް އުނދަގޫވާ ކަމަށް ވާތީ އަޅުގަނޑުމެން އެމީހުންނަށް އެބަ އަންގަން މިތަންތަން ރަނގަޅުކޮށް ރީތި ކުރާށޭ. އަޅުގަނޑުމެން މި މަސައްކަތް މިކުރަނީ އެގޮތަށް. އެހެންވީމަ މި އަޅުގަނޑު ދެކޭ ގޮތުގަ ސަރުކާރުގެ އިހުލާސްތެރިކަން ނެތީ ރައްޔިތުންނަށް އެންމެ ރަނގަޅު ހިދުމަތް ދޭން. އެހެން ވީމަ އެޗްޑީސީ ތަނުގަ މުނިސިޕަލް ސަރވިސް ބާއްވާ ތިބެނީ. އެހެން ނޫންނަމަ އަޅުގަނޑު ހަވާލުވުމުގެ ކުރިއަށް ހަދާފައި އެމްއޯޔޫ އެގްރިމެންޓަކަށް ބަދަލުކުރި މަރުހަލާ ހަމަ ގޮއްސަ ހުއްޓާލަން ތިބީ އަސްލު އެންމެ ރަނގަޅަށް ރައްޔިތުންނަށް އެންމެ ރަނގަޅަށް އެކަން ކޮށްދޭން ބޭނުން ނުވާތީ. އެހެންވީމަ އަޅުގަނޑު މިއަދު ހަމަ އަޅުގަނޑު ވަރަށް ފަހުން ސިޓީއެއް ފޮނުވާ އަލަށް މި އައްޔަނު ކުރި މެނޭޖިން ޑިރެކްޓަރާ ބައްދަލު ކުރަން ވެސް. އެހެނަސް އަޅުގަނޑުމެންނަށް އެއަކަށް ޖަވާބެއް ނުވެ ލިބޭ. އެހެންވީމަ އަޅުގަނޑުމެން އަދިވެސް މިތިބީ ހަވާލުވާން ތައްޔާރަށް އިނގޭތޯ. ދެން އަޅުގަނޑު ދެކޭ އެޗްޑީސީގެ މައްސަލައެއް ނޫން މީކީ. މީ ފިނޭންސް މިނިސްޓަރާ ރައީސް އޮފީހުގެ މައްސަލައެއް މީ. އެ ކޮންމެސް ފިނޭންސް މިނިސްޓްރީއާ ރައީސް އޮފީހުން ޖެހޭނެ ގާނޫނުތަކަށް ތަބާވެގެން މިކަން ކުރަން. މިއަދު ގާނޫނުގަ، ގާނޫނު އަސާސީގަ އޮތީ ހުޅުމާލެއަކީ މާލެ ސިޓީގެ ބައެއް ކަމަށާ، ހުޅުމާލޭގަ މި ރައްޔިތުން އިންތިހާބުކޮށްފަ ހުރި ކައުންސިލަރަކު ވެސް އެބަހުރި ކަމަށާ، އެހެންވެ މާނައަކީ އެތަނަކީ ހަމަ ސީދާ ގާނޫނު އަސާސީގަ މި އޮތް ގޮތަށް މި މާލެ ސިޓީގެ ބައެއް ކަމަށް. އެހެން ވެއްޖެއްޔާ އެތަނުގެ ހިދުމަތްތައް އަޅުގަނޑުމެން ކަމަށް ދޭނީ. ނޫނީ އަޅުގަނޑުމެން އެބޭފުޅުންނަށް ވެވޭ އަންޑަސްޓޭންޑިންގގެ ދަށުން އަޅުގަނޑުމެންނަށް އެބޭފުޅުންނަށް އޮންނަ މި ވެވޭ މި އަންޑަސްޓޭންޑިންގގެ ދަށުން އެ ހިދުމަތްތައް ދެވެން ޖެހޭނީ. އެގޮތަށް މިހެން ބާއްވާ އެކަން ކުރުމަކީ އަސްލު ރައްޔިތުންނަށް އެންމެ އެކަށީގެންވާ ހިދުމަތް ނުލިބޭނެ ކަންތައް. މިހާރުވެސް ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ މާލެ ސިޓީ ކައުންސިލް އެތާ ބަލަހައްޓަމުންދާނެ ސަހަރާ މިސްކިތާ މިގަޑީގަސް. ސަހަރާ މިސްކިތަށް ވަންނާނެ ވަރަށް ބޮޑަށް ޒީނަތްތެރިކުރެވި، ރީތިކުރެވި، ގަސްތަކާ ހެއްދި އެތަންތަނަކީ ވަރަށް ހިތްފަސޭހަ ތަންތަން ހަދާފަ އަޅުގަނޑުމެން ހުންނާނެ. އަޅުގަނޑު ހަވާލުވިއިރުގަ އެހެނެއް ނުހުންނާނެ. އެހެނަސް މިއަދު ހަމަ ދިވެހިން ނަގައިގެން، ދިވެހިން ލައިގެން، ރެގިއުލަރކޮށް ސާފުކޮށް ބަލަހައްޓާ، ގަސް ހައްދާ، ޒީނަތްތެރިކޮށް ބަގީޗާ ހައްދާފަ ހުންނާނެ އަޅުގަނޑުމެން ހަމަ ގާތްގަނޑަކަށް ހުރިހާ މިސްކިތެއްގަ އަޅުގަނޑުމެން ބަލަހައްޓާ. ހަމަ ސަހަރާސް އޮންނާނީ ވިނަފަޅާ ޖަންގަލިވެފަ އޮންނާނީ އޭރުގަ. މިހާރު ސަހަރާސް އޮންނާނީ ރީތިކޮށް ސާފުކޮށް ބޮކިދިއްލާ ހަދާ ސާފުކޮށް. އެއީ އަޅުގަނޑު، އެއީ އިންތިހާބުކޮށް ތިބޭ މީހުން އެކަން ކުރާނެ ގޮތަކީ. އެކަން ވެސް އައްޔަނުކޮށްފަ ތިބޭ މީހުންނަކަށް މިކަހަލަ ކަންތައްތަކެއް އެހާ މުހިންމެއް ނުވާނެ. އެއީ އަސްލު ވާގޮތަކީ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ މިހާރު ހަމަ ސަރުކާރުގެ ކިބައިން އަދި ފިނޭންސް މިނިސްޓްރީ ކިބައިން ވެސް އަދި ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ ތަކުރާރުކޮށް ވިދާޅުވަމުން ދިޔަ އެޗްޑީސީގެ ބޭނުންވާ ތަނެއް ނޫނޭ އޮވާލާ ރޭވެސް. އޮވާލަން ޖެހޭ ތަނަކީ ވެސް. އެހާ ވަރަށް ވެސް ގަބޫލު ކުރައްވާ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ހުޅުމާލެއަކީ މާލެ ސިޓީ ކައުންސިލް ތެރޭގަ އޮންނަން ޖެހޭ ތަނެއް ކަމަށް. އެވަރަށް ގަބޫލު ކުރައްވާ ބޭފުޅަކު ވަޑައިގެން މިކަމަށް ކަމެއް ނުކުރެއްވުމަކީ އަސްލުގަ މި ވަރަށް ދެރަވަރު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. މޭޔަރ، މި އަޅުގަނޑު ސުވާލަކީ މި ދެންމެ މޭޔަރ ތި ލޯންޗް ކުރެއްވި ގާތްގަނޑަކަށް މި ލޭންޑް އިންފޮމޭޝަން ސިސްޓަމް. 2011 ވަނަ އަހަރުން ފެށިގެން ކައުންސިލްތައް އުފެދުނު ފަހުން މާލެ ސިޓީ ކައުންސިލްގެ މި ޗާޓެއް އޮންލައިންކޮށްނެއް އެއްވެސް ބަޔަކަށް ނުފެނޭ. އެންމެ ތޮއްޖެހިފަ އޮތް ރަށަކީ މާލެ. މީ ކިހާ ބޮޑު މަސައްކަތެއްތޯ އޮންލައިންކޮށް ހުރިހާ ގޭބީސީތަކުގެ މައުލޫމާތު އެނގޭ ގޮތަށް ކުރު މުއްދަތެކޭ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. އެއީ ޕަބްލިކް ޕްރެޝާޔާ ކައުންސިލަރުންނާ ވަރަށް ގިނަ ބޭފުޅުން މިކަމަށް އެދެމުން ދިޔަ އާއްމު ކުރަން. ކިހާ ބޮޑު މަސައްކަތެއްތޯ ތި ނިންމާލެވުނީ؟ އެއީ ކައުންސިލްގެ ތެރެއިން މި ފަންނީ މުވައްޒަފުންގެ ލަފަޔާ އެކީގަ ކިހާ ބޮޑު މަސައްކަތެއްތޯ މީ؟ މީ ހަމަ ވަރަށް ވަރަށް ބޮޑު މަސައްކަތެއް. އަޅުގަނޑުމެން މިކަމަށް މި ކުރީ ހަމަ ބަޔަކު ހަޔަރކޮށްގެން އަޅުގަނޑުމެންގެ މި ލޭންޑް ޓީމްތަކާ ހުރިހާ އެންމެން ގުޅިގެން މި މަސައްކަތް ކުރީ. މީ ފުރަތަމަ މަރުހަލާ. މި ހަމައެކަނި މާލެއެއް ނޫން، ހަމަ ވިލިމާލެވެސް މީގެ ތެރޭ ހިމެނިގެން މިދިޔައީ. އެހެންވީމަ މި މަސައްކަތަކީ އެނގިވަޑައިގަންނަވާނެ މިހާ ދުވަހު ނުވެފަ އޮންނާނެ މަސައްކަތުގެ ބޮޑުކަމުން. އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑުމެން މިތަންތަނަށް ހަވާލުވެ މިތިބީކީ މި ފަސޭހަކޮށް ލުއިކޮށް އުޅެލާފަ ދާކަށެއް ނޫން. އަޅުގަނޑު މިތަނަށް ހަވާލުވެ މިއިންދީ މިތަނުގަ ގާނޫނު ގޮތުން ކުރެވޭ ހުރިހާ މަސައްކަތެއް ކޮށްދިނުމަށްޓަކާ. އަޅުގަނޑު އާއްމުކޮށް މޭޔަރެއްގެ ޓާމަކީ 5 އަހަރު ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑަށް މި ލިބިފަ މިވަނީ ގާތްގަނޑަކަށް 2 އަހަރެއްހާ ދުވަސް އަޅުގަނޑަށް ލިބިފަ މިވަނީ. އެ 2 އަހަރު ތެރޭގަ އަޅުގަނޑު މި ހުރިހާ މަސައްކަތެއް ކުރަން މިދަނީ. އެއީ ފަސޭހަ ކަމެއް ނޫން، ހަމަ ހެނދުނުން ފެށިގެން ގޮސް ރޭގަނޑާ ޖެހެންދެން ކުރާ މަސައްކަތުގެ ނަތީޖާ ރައްޔިތުންނަށް ހަމަ ތި ފެނިވަޑައިގަންނަވަނީ. ލޭންޑް އޮޑިޓް ހެދި މި ހުރިހާ މަސައްކަތެއް މި ކުރަމުން މިދަނީ. އެހެންވީމަ މި ޕާކުތަކާ އެއްޗެހި ހެދި ރައްޔިތުންނަށް ފަސޭހަވާނެ ގޮތްތައް ހެދި މާލެ ތެރެ ރީތިކޮށް، މި އަދި މާލޭގަ ފެންބޮޑުވާ މައްސަލައަކީ 20އަކަށް އަހަރު ވަންދެން ހުރިހާ އެތައް ގެޔަކަށް، 250 ގެޔަކަށް ފެން ވާރޭވެހޭ ކޮންމެ ފަހަރަކު ގޮތަކަށް ފެންބޮޑުވެގެން އެގެތަކަށް ފެން ވަދެގެން ގޮސް ފަރުނީޗަރުތައް ހަލާކުވެ، އެގޭ ދަންވަރު މީހުން ހޭލާ ތިބެ ނަޖިސްތަކާ އެއްޗެހި ގޭތެރެއަށް ވަދެގެން އުޅޭ މަންޒަރު އަޅުގަނޑުމެން ފެންނާނެ. އަދި ފެންބޮޑުވާ ކޮންމެ ފަހަރަކު ދައުލަތުގެ ވެރިން ކަރިމައްޗާ ހަމަޔަށް ނޫނީ އެއްވަރު މައްޗަށް މި ހާކުރި އޮޅައިގެން ގޮސް ގެތަކަށް ވަދެ ހާލު ބަލަމުން ދިޔައީ، ހާލު ބަލަމުން ދަނީ. އަޅުގަނޑު މަސައްކަތް މިކުރީ ހާލު ބަލަން ދާއިރުގަ ރަނގަޅު ހާލަތެއްގަ މީހުން ތިބިތޯ ބަލަން ދާ ކުރުން. އެއީ އަޅުގަނޑު މަގުސަދަކަށް ވީ. އެގޮތަށް ހަދާ ހަމަ ގާތްގަނޑަކަށް އަހަރެއްހާ ދުވަސް ތެރޭ އިރާދަކުރެއްވިއްޔާ، އަހަރެއްހާ ދުވަސް ތެރޭގަ މާލެ ބޯކޮށް ވާރޭ ވެހޭއިރުގަ ގެތަކަށް ފެން ވަންނަ ވަރަށް އަޅުގަނޑުމެން މާލޭގެ ކަންތައްތައް އިންތިޒާމް މިކުރީ. އެއީ މާފަންނުވެސް އަދި ހެންވޭރު ވިޔަސް. އަދި ހަމަ މާލޭގެ މި އެ ޕަމްޕުތަކާ އެއްޗެހި ގެނެސް ޖައްސާ އަދި އޭގެ އިތުރަށް މާލޭ ކާނު ސާފު ނުކުރާތާ އަޅުގަނޑަށް ފެންނަ ފެނުމުގެ ގާތްގަނޑަކަށް 10، 15 ވަރަކަށް އަހަރު ވެދާނެ. މިހާރު ގާތްގަނޑަކަށް އަޅުގަނޑުމެން 70، 80% މަސައްކަތް މި ނިންމާލެވުނީ. އެ ވަކި ހާއްސަ ޕްރޮޖެކްޓެއް ގޮތަށް އެ ކުރެވުނީ. މި ފެން ބޮޑުވުން މީ އަމިއްލަވީ ކަމެއް ނޫން. މީ އަޅުގަނޑުމެން ކުރި މަސައްކަތެއް. މީ ގާތްގަނޑަކަށް މިހާރު 25 ހާހަށް ވުރެން ގިނަ ކާނު އަޅުގަނޑުމެން ސާފުކޮށްފި. މީ ހަމަ 2 އަހަރެއްހާ ދުވަސް ތެރޭ އިނގޭތޯ. ބަޔަކު މި މަސައްކަތް އިހުލާސްތެރިކަމާ، ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާ މަސައްކަތް ކުރަންޏާމު ނަތީޖާ ﷲ ސުބްޙާނަހޫ ދައްކަވާނެ. އަޅުގަނޑު ބައެއް ފަހަރު ހައިރާންވޭ މާލޭގަ މިހާރު އެހާ ބޮޑަށް ވާރޭ ވެހޭއިރު ފެން ބޮޑުވެ ދާތީ އަޅުގަނޑު ހިތަށް އަރާ ހަމަ އެކަން ވީބާއޭ. ހަމަ ހިތަށް ވެސް އަރާ. އެހެންވެ 20އަކަށް އަހަރު މި ހުރިހާ ހާލަކަށް ތިއްބަ ކުއްލިއަކަށް 2 އަހަރު ތެރޭ މިކަން ވެގެން ދިޔައީމަ ހިތަށް ވެސް އަރާނެ ދެއްތޯ. އަޅުގަނޑު ހިތަށް އެރީ ކުރީގަ ބައެއް ފަހަރަށް ފެނިވަޑައިގަންނަވާނެ މާލޭގެ މި ބައެއް މަގުތައް މި ކާނު ސާފުކުރަން ކޮއްޓާތަން. ބޮޑެތި މަގުތައް. އެހެނަސް އަޅުގަނޑު ވިސްނުމަކަށް ގެނައީ މާލޭގެ ބާރަ ކާނު އެބަހުރި. ހުރިހާ ކާނެއް އަޅުގަނޑުމެން ފުރިފަ ހުރި. ފުރިފަ ހުރީމާ އަޅުގަނޑު ވިސްނުނީ ވާރޭ ވެހެމުންދާ ގަޑީގަ މި ހުރިހާ ކާނުތަކެއް އަޅުގަނޑުމެން ސާފުކޮށްފި ކަމަށް ވަންޏާމު އެ ބޮޑު ސްޓޯރޭޖެކޭ. ބޮޑު ސްޓޯރޭޖެކޭ އަޅުގަނޑުގެ ވިސްނުން. ސްޓޯރޭޖެކޭ ފުރަތަމަ އެއަށް އެޅި އެއަށްވެސް އޭގެ ތެރެއިން ހިނދެމުން ހިނދެމުން ގޮސް ދެން އެ ސްޓޯރޭޖް ވެފަ ދެން މައްޗަށް އަރާ އެއްޗެއް އަރާނީ. ދެން މައްޗަށް އަރާ އެއްޗެއް އަޅުގަނޑުމެން ޕަމްޕަކުން ބޭރުކޮށްލާނީ. މީ އަޅުގަނޑުމެން ކުރި ކަމެއް. މީ ވީ ކަމެއް ނޫން. އެ ތިޔަހަމަ ފެނިވަޑައިގަންނަވާނެ ހުރިހާ ކާނެކާ ގޮތަކަށް ފުރި ބާރު މި އެއްދުވަހަކުން ދެދުވަހަކުން ވެއްޓިފަ ހުރި ކަމެއް. މި 20، 15، 20 އަހަރުގެ މި ފަރުވާކުޑަކަމުގެ މައްސަލަ، ރައްޔިތުން ހިދުމަތް ދިނުމުގަ އަޅުގަނޑުމެން އެ ދޭންޖެހޭ އަހައްމިއްޔަތުކަން ނުދިނުމުގެ މައްސަލަ މިއޮތީ މާލެ ތެރޭގަ. އެ އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ އެކަން ހައްލު ކުރަން. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ތަނުގަ ހަމަ ބޯކޮށް ވާރޭ ވެހޭއިރުގަ އަޅުގަނޑަށް ފާހަގަކުރެވެން ހަމަ ކުރިން އަޅުގަނޑު ހާލުގަ އުޅޭކަށް ނުޖެހޭނެ. އަޅުގަނޑު ހަމަ އެންމެ ބޮޑު ހާސްވާ ކަމަކީ ކުރިއަށް މޭޔަރުކަމާ ހަވާލުވިއިރުގަ ވާރޭ ވެހެން ފެށީމަ. ދަންވަރު ވެހެން ފަށާއިރު އަޅުގަނޑު ވަރަށް ހަމަ ހާސް ވޭ އޭރުގަ. އެ ކީއްވެ؟ އަޅުގަނޑަށް އެބަ އެނގޭ ގާތްގަނޑަކަށް 250 ގޭގަ ވެލިބައްސާ ޖައްސަން ޖެހޭކަން، އަދި ވާރޭ ވެހި ފެންގަނޑު ބޮޑުވެ ގޭތެރެ ވާރޭ، ގޭތެރެ ފެންގަނޑު ވައްދާލާކަން، އަދި ގޭތެރެ ފެން އަރާކަން، އަދި ގޭތެރެ ނަޖިސް ފައިބާގަންނަކަން ވެސް އަޅުގަނޑަށް އެނގޭ. އެކަމަށް އަޅުގަނޑު ހައްލު ހޯދާ ދޭން ޖެހޭނެ. އަބަދު އަބަދު އެ ހާލުގަ ނޫނީ ނުބޭތިއްބޭނެ. މިސާލަކަށް 10 އަހަރު އެ ހާލުގަ އުޅުނަސް އޭގެ މާނައަކީ 20 ފަހަރު އެގެތަކަށް ފެންވަދެ، އެގެތަކުގެ ފަރުނިޗަރ ހަލާކުވެ، އެގެތެރޭގަ ފަންގަސް ޖަހާ، އެގެތެރޭ މީހުން ބަލިވެ، ދަންވަރު ނިދިން މަހުރޫމު ކޮށްލި ކަމެއްގެ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ ރަނގަޅަށް ކަންތައްތައް ކުރަން އިހުލާސްތެރިވެގެން ކުރަންޏާ ނަތީޖާ ނުކުންނާނެ. އަޅުގަނޑަކަށް ނުފެނޭ މާލޭ ކަންތައްތައް މި ހައްލު ނުވާތަނެއް. މާލޭ ހުރިހާ ކަމެއް ހައްލު ކުރެވޭނެ އަޅުގަނޑުމެންނަށް. އެ އަޅުގަނޑުމެން ހަމަ ކުރެވޭނެކަން އަޅުގަނޑު ހަމަ ހިތުގެ އަޑިން ގަބޫލުކުރަން ރަނގަޅަށް މަސައްކަތް ކޮށްފިއްޔާ. ވަގުތުކޮޅު ނަގާނެ. އެހެނަސް އެހެން 20 އަހަރު ނުވި ކަންތައް ގާތްގަނޑަކަށް މިހިރަ ކަންތައްތައް 10 އަހަރު ވަންޏާމު 5 ވަރަކަށް އަހަރު ތެރޭގަ ނޫނީ އެއަށްވުރެސް އަވަހަށް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ކަންތައް ހައްލު ކޮށްދެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ ރަނގަޅަށް މަސައްކަތް ކޮށްފިއްޔާ. މި މާލެ ސިޓީ ކައުންސިލްގެ ބައެއް ލިޔެކިޔުންތައް ކޮންސްޓްރަކްޝަން މިނިސްޓްރީން ނަގާފައިވާ ކަމަށް، ގެންގޮސްފައިވާ ކަމަށް މޭޔަރު ކުރިން ވިދާޅުވެފައިވޭ. އެ ލިޔެކިޔުންތައް މިހާރު ކޮބައިތޯ، ލިބިއްޖެތޯ؟ އަދި އެންމެ ބޮޑު އެއް ކަންބޮޑުވުން. އަސްލު މާލެ ސިޓީއާ އަޅުގަނޑު ހަވާލުވިއިރުގަ މާލެ ސިޓީ ކައުންސިލްގެ ޖަލްސާއަކުން ނިންމާފަ މިތާ ހުރި ކޮންޓްރެކްޓްސްތަކެއް މިތަނުގަ ނޯޓު ނުކޮށް، މިތާ ނޯޓް ނުކޮށް އެއްޗެހި ގެންދިޔަ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު. އެހެންވީމަ އެ ލިސްޓެއް އޭރުގަ ބަލަހައްޓާފަ ކަންނޭނގެ. ދެން ފަހުން އަޅުގަނޑު ތަކުރާރުކޮށް އެދެމުން ދިޔަ މިތަނުގެ އޮރިޖިނަލްތަކެއް ގެންގޮސްފައިވާ ކަމަށް. އަޅުގަނޑު ސިޓީވެސް ފޮނުވި މިތަނަށް އޮރިޖިނަލްތަކެއް މިތަނަށް އަޅުގަނޑު އޮޅިގެން ފޮނުވާލެވުނީ، އޮޅިގެން ފޮނުވާފަ ޑޮކިއުމެންޓްސް އަނބުރާ ފޮނުވާދެއްވާށޭ. އެކަމް ނޯޓް ނުކޮށް ފޮނުވީމާ އަނބުރާ އައީ ކޯއްޗެއްކަމެއް ސައްހަކަމާއެކު ޔަގީން ނުކުރެވޭ. އެއީ ވަރަށް ބޮޑު މައްސަލައެއް. އެކަމް އަޅުގަނޑުމެން ވާނީ އޮޑިޓް އޮފީސް އަންގާފަ. ބޭފުޅުން ވިދާޅުވާ އަޅުގަނޑު ކަންތައްތަކެއް ނާނގޭ. އެ ހުރިހާ އެއްޗެއް ހުންނަ އޮޑިޓް އޮފީހުގަ އަޅުގަނޑު ޕްރޮޖެކްޓްސްއާ ބެހޭ ހުރިހާ އެއްޗެއް އޮޑިޓް އޮފީހަށް ފޮނުވާފަ ވާނެ. އެހެންވީމަ އޮޑިޓް އޮފީހަށް ނުފޮނުވާ އެއްޗެއް މިތާ ހަމަ ނުހުންނާނެ. ގާތްގަނޑަކަށް ފާހަގަކޮށް ހުރިހާ އެއްޗެއް ފޮނުވި އޮޑިޓް ކުރަން ފޮނުވިފަ. އަދި އަޅުގަނޑު އޮޑިޓަރ ޖެނެރަލްއަށް މިދިޔަ ހަފްތާ ގުޅާފަ އަޅުގަނޑު ދެންނެވިން އަވަސް ކޮށްދެއްވާށޭ ވެސް. އަދި އަޅުގަނޑު ސިޓީވެސް ފޮނުވާނެ އަވަސް ކުރަން. އެއީ މިތަން އޮޑިޓް ނުކުރާތާ މި އެތައް އަހަރެއް ވެއްޖެ. އެހެންވީމަ އަޅުގަނޑު މި ހިންގަމުން ދާއިރުގަ މިތަނުގަ މި އޮޑިޓުން ފާހަގަކުރެވޭ ކަންތައްތައް ރަނގަޅު ކުރުމަކީ ވަރަށް މުހިންމު ކަމެއް. އެހެންވީމަ އެކަން ކުރުމަށްޓަކާ ވަރަށް މުހިންމު އޮޑިޓް އަވަހަށް ނިމެން ވެސް. ނިމުނަ އަޅުގަނޑުމެން އެނގޭނެ ކަންތައްތައް ހަރުދަނާ ކުރަން ވެސް އެ އޮޑިޓުން އަޅުގަނޑުމެންނަށް ކިތަންމެ އެހީތެރިކަމެއް ލިބޭނެ. ދެން މިހާރު އަޅުގަނޑުމެން ހުންނަ އެތައް ކަމެއް ސްޓްރެންތަން ކޮށްފަ މިތާތެރޭގަ އިތުރު ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ. އެހެނަސް އޮޑިޓް ކުރެވުނީމަ އަޅުގަނޑުމެން އަދި އިތުރު އެތައް ކަމެއް ފާހަގަކުރަން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ރޭޝާ އިނގޭތޯ ވަން އޮންލައިން ނިއުސްއިން. އާދެ. އަޅުގަނޑުގެ ސުވާލަކީ މި ޑިޖިޓަލް ލޭންޑް އިންފޮމޭޝަން މިއަދު މި އިފްތިތާޙް ކުރިއިރު ގާތްގަނޑަކަށް ކިހާ އަދަދެއްގެ ގޭގެ އިންފޮމޭޝަން މީގެ ތެރޭ ހިމެނޭނެތޯ؟ އަދި ކުރިއަށް އޮތް 6 މަސް ތެރޭގަ މި އިތުރަށް ކިތައް ގޭގެ އިންފޮމޭޝަން އެޑް ކުރަން ވެފައިވޭތޯ؟ މީގެ ހަމަ ހުރިހާ ގޭގެ އިންފޮމޭޝަން މިހާރު އެޑް ކުރެވޭނެ. އެގްޒެކްޓް އަދަދު އަޅުގަނޑަށް މިވަގުތު އުނދަގޫވެދާނެ ދޭން. އެ ފިގާ ނުބައި ފިގާ ދެވިދާނެ. އެހެންވީމަ އަޅުގަނޑު އެ ހިއްސާކޮށްދީފާނަން ތިބޭފުޅުންނާ ހަމަ މި ޕްރެސް ނިންމާލާފަވެސް އަޅުގަނޑަށް ނަގާލެވޭނެ އިންފޮމޭޝަން މި ސިސްޓަމް ތެރޭ. އެހާ ބޮޑު ކަމަކަށް ނުވާނެ ނަގާލާކަށް. މިހާރު މި ޑިޖިޓަލައިޒް ކުރެވިފަ މިހާ ފުރިހަމަ ސިސްޓަމެއް ފުރަތަމަ ފަހަރަށް މާލެ ސިޓީ ކައުންސިލުން މި ރައްޔިތުން ހިއްސާކުރަން މިދަނީ. ތިބޭފުޅުންނަށް ހަމަ މިހާރު ބަލާލެވޭނެ އޭގެ ތެރެއިން ހަމަ ރައްޔިތުންނަށް ބަލާލެވޭނެ. އަޅުގަނޑުމެން އަރުވާނެ މައުލޫމާތު. ދެން މާލެ ސިޓީގަ މިހާރު ޕާކިން ސްޕޭސްތައް އިތުރަށް މި ތަރައްގީ ކުރަމުން ގެންދާއިރު ގާތްގަނޑަކަށް މި ކިހާ އަދަދެއްގެ ޕާކިން ސްޕޭސް އިތުރުވާނެތޯ މި އަހަރުގެ ނިޔަލަށް؟ ގާތްގަނޑަކަށް 700 ވުރެ ގިނަ ސައިކަލް ޕާކިން ސްޕޭސް އިތުރުވެގެން ދާނެ. އިނގޭތޯ؟ އެވަރުން ގިނަވާނެ ގާތްގަނޑަކަށް. އިތުރު ކުރެވިގެން ދާނެ. ދެން މި ޕާކިން އޭރިއާތައް މި ކުރިއަށް ގެންދާއިރު މި މަސައްކަތް ގާތްގަނޑަކަށް ކިތައް މަސް ދުވަހު ނިމޭނެ ކަމަށް ލަފާކުރެވޭތޯ؟ މިހާރު މި އިތުރު ކުރެވޭ ސައިކަލް ޕާކިންތައް އަޅުގަނޑުމެންނަށް މި އަހަރު ނިމުން ކުރިއަށް އިރާދަކުރެއްވިއްޔާ ނިންމާލެވޭނެ އެތަންތަން. އެ ޓާގެޓަކީ. އެއީ މާފަންނު މައިދާނުގަ މި އިތުރު ކުރެވޭނެ، ގަލޮޅު މައިދާނުގަ އިތުރު ކުރެވޭނެ، އަދި މި ޖަމާލުއްދީން ތެރޭގަ އަޅުގަނޑުމެން އެބަ އިތުރު ކުރެވޭނެ، އަދި ހަމައެއާއެއްކޮށް މި ދަނޑޭލު ޕާކިން ތެރޭ އަޅުގަނޑުމެން ވާނީ އިތުރު ކޮށްފަ މިހާރު ވެސް. މި ޕާކިން އިޝޫގަ ހަމަ އަޅުގަނޑުގެ އެއް ސުވާލެއް. މިހާރު މި އަރަބިއްޔާ ކުރިން މި ހިންގި އިމާރާތް، މި ބާވެފަ މިހާރު މި ވީރާނަ މިހާރު ވަމުންދާ މި އިމާރާތް ކައުންސިލްގެ ދަށަށް ނަގާ މި އެތަން މި ޕާކިން ޒޯނަކަށް ބަދަލުކުރުމުގެ ވިސްނުމެއް އެބައޮތްތޯ؟ އަޅުގަނޑު މިހެން މި ދަންނަވާ ސަބަބަކީ މި އެތަނުގަ މި ތިން ސްކޫލެއް އެ ސަރަހައްދުގަ އޮވޭ، ސީއެޗްއެސްއީ އެބައޮވޭ، އަމީނިއްޔާ އެބައޮވޭ، އިސްކަންދަރު އޮވޭ. އެހެން އޮންނައިރުގަ މި އެ ސަރަހައްދުގެ މި ޓްރެފިކް ފްލޯއަށް ހުރިހާ އެއްޗަކަށް ދަތިވެ، ބައެއްފަހަރު ބެލެނިވެރިން މިހެން އުޅަނދުފަހަރުގަ އަންނައިރުގަ މި ހުރިހާ ކަމެއް ހަމަ ދަތިވެ. އެހެންވެ އެ ސަރަހައްދު ކައުންސިލްގެ ދަށަށް ނަގާ އެތަން މި ޕާކިން ޒޯނަކަށް ބަދަލުކުރުމުގެ ވިސްނުމެއް އެބަ ގެންގުޅެންތޯ؟ އެހެންވެ އަޅުގަނޑު މި ދެންނެވީ. އަޅުގަނޑު މި ލޭންޑް ޔޫސް ޕްލޭން ހަދަމުންދާއިރުގަ އަސްލު ހުރިހާ ބޭފުޅުން ވަޑައިގެން ހިޔާލު ދެއްވާށޭ. ހިޔާލުތަކުގެ މައްޗަށް ބަލާ އަޅުގަނޑުމެންގެ ޓެކްނިކަލް ބޭފުޅުން މި ލޭންޑް ޔޫސް ޕްލޭން އެކުލަވާލާނެ. އަދި އަޅުގަނޑުމެން މި ނެޝަނަލް ޑިވެލޮޕްމަންޓް ޕްލޭން ހަދަމުންދާ ބޭފުޅުންނާ ސީދާ އަޅުގަނޑު ބައްދަލުކުރިން. އަޅުގަނޑު ބޭނުންވަނީ ނެޝަނަލް ޑިވެލޮޕްމަންޓް ޕްލޭނާ އަޅުގަނޑުމެންގެ ޕްލޭނާ މި އެއްޗެއް އެލައިން ވެގެން ރީއްޗަށް ނިމިގެން އެއަށް މި ފައިސާ ހަމަޖެހިގެން މި ޕްލޭންތައް އެއްވެގެންދާ. އާންމުކޮށް މި ހަދާ ޕްލޭންތައް ފެއިލް ވަނީ އެ ހަދާ ޕްލޭނަށް ބޭނުންވާ ފައިސާ ހަމަޖައްސާނެ ގޮތެއް އޭގެ ތެރޭ ހިމަނާފަ ނުވާތީވެ. ޕްލޭން ހަދާފި، އެތައް ޕްލޭން ހަދާފި، ހަމަ ގާތްގަނޑަކަށް ހުރިހާ ޕްލޭނެއް އަބަދު ފެއިލް ވަމުން ދަނީ އެ އެއްކަމެއް. އެއްވަނަ ކަމަކީ، އެ ޕްލޭން އެކުލަވާލާފަ، އެ ޕްލޭނާ އެއްގޮތަށް ކަންތައް ކުރުމުގެ މި އެ ވިލް ނުހުންނަނީ. ހަމަ އެކަން ކުރުމުގެ އެ ވިސްނުން ނުހުންނަނީ އަސްލު. ކަމެއް ކޮށްލާ ބާއްވަނީ. އެހެންވީމަ މުސްތަގުބަލުގަ އަޅުގަނޑު މި އެދެނީ މި ނެޝަނަލް ޑިވެލޮޕްމަންޓް ޕްލޭނާ މާލޭގެ މި ލޭންޑް ޔޫސް ޕްލޭނާ މި އެއްޗެއް އެލައިން ވެގެން ދެފަރާތް އެއްވެގެން ކުރަން. މިސާލަކަށް ބުނަންޏާމު މަސް މާރކެޓް އެނދި ހަމަ އިންނަންވާ ތާތޯއޭ. މިސާލަކަށް މިހާރު މި ޕޯޓު އެ ބަދަލުވަނީ ގުޅި މި ތިލަފުއްޓަށް. އެހެންވެއްޖާ އެ ޕޯޓު އެހެރަ ސަރަހައްދުގެ ކޮންމެސް ދިމާލަކަށް މަސް މާރކެޓް ބަދަލުކޮށްފަ، އެ ދިމާލަކީ ކޮންމެސް އެހެން ކަމެއް ކުރާ ޔޮޓު ފަހަރާ އެއްޗެއް ވިޔަފާރި އެހެން ކަހަލަ ކަމެއް ކުރާ މިސާލަކަށް ބަދަލުކުރެވިއްޖެ މާ ރަނގަޅުވާނެ ހެއްޔޭ މިސާލަކަށް. އެ މި ކަހަލަ ކަންތައްތަކަށް ވިސްނާފަ އެތަނުން އޭތި އެހެން ތާކަށް ބަދަލުކުރަން ހަމަ ރައްޔިތުން އައިސް އެވާހަކަ ދައްކަންވީ. ދައްކާ މި ކަންތައްތަކަށް ވިސްނާ ހަމަ ދައްކަންވީ. ދެއްކީމަ އަޅުގަނޑުމެންނަށް މާ ރަނގަޅު ހިޔާލެއް ނުކުމެދާނެ، މާ ރަނގަޅު ވިސްނުމެއް ވިސްނިދާނެ. އެހެންވީމަ މިކަހަލަ ކަންތައްތަކެއް އަޅުގަނޑު މިބުނަނީ ހަމަ. އަދި ހަމަ މިސާލަކަށް ބޭނުންނުކޮށް ހުރި، މިސާލަކަށް ބުނަންޏާމު، މި އަޅުގަނޑު ހަމަ އިއްޔެސް ނެޝަނަލް ޑިވެލޮޕްމަންޓް ޕްލޭން ބޭފުޅުން ކައިރީ ބުނި، މާލެ ތެރެ ޑިކޮންޖެސްޓް ކުރަން ބޭނުންކަމަށް ވަންޏާ މިހާރު މާލޭގަ މި އެމްޑީޕީ ސަރުކާރުން އެތައް ބައިވަރު ގެދޮރެއް އެތައް ރައްޔިތުންނަކަށް ދީފި، ވަރަށް ރަނގަޅު ކަމެއް. އެކަމް އަދި ހަމަ އެބަހުރި އެގޭގަ 10 މީހުން ތިބިއްޔާ އެކަކަށް އެގެ ލިބޭ ގޮތަށް ހުރި. މިސާލަކަށް އެގެ ހުސްކޮށްލަން އެއްކަލަ މީހާ ގެ ދޭންވީ ނުހެއްޔޭ؟ ތި އެތަން ހުސްކޮށްލަންވީ ނުހެއްޔޭ؟ ހުސްކޮށްލައިފި ކަމަށް ވަންޏާ އެތަނަކީ ހުސް ބިމަކަށްވީ. ވެފަ އެތަނަކީ މާލެ ޑިކޮންޖެސްޓް ކުރަން ހަމަ ރަނގަޅު ތަނަކަށް ވެދާނެ. ހަމަ ހިޔާލެއް. ރައްޔިތުން މި ހިޔާލުތައް ގެނައިމަ ރައްޔިތުން ހިޔާލާ އެއްކޮށް ނިންމީމަ މާ ރަނގަޅު ވާނެ. ސޯ އެހެންވީމަ އަޅުގަނޑު މިއެދެނީ އަޅުގަނޑުމެން ލޭންޑް ޔޫސް ޕްލޭން ހަދަމުން ދާއިރުގަ އަޅުގަނޑުމެން ކުރިއަށް އަންގާނަމޭ އެންގީމަ ހަމަ ނޫސްވެރިން ވެސް މިކަމަށް ޝައުގުވެރިކަން ހުންނަ ބޭފުޅުން ވެސް އަދި ޓްވިޓަރ، ފޭސްބުކް އެއްޗެހި އަބަދު މިކަންތައްތަކާ މި އޮޕީނިއަން ފޯމް ކުރާ ބޭފުޅުން ވެސް ވަޑައިގަންނަވާށޭ. އެކަން ނިމުމަށް ފަހުގަ މިހެން ހެދިނަމަ ރަނގަޅޭ، އެހެން ހެދިނަމަ ރަނގަޅޭ، އެ ފުރުސަތު ހިނގާށޭ ނުބާއްވަމާ. ހުރިހާ ބޭފުޅުން ވަޑައިގެން ހިޔާލު ފާޅުކޮށް ހިނގާށޭ އެންމެ އެއްކޮށް ނިންމާ. އަޅުގަނޑުމެން މިތިބީ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް އަޑު އަހައިގެންނޭ މާލޭގެ ކަންތައްތައް ނިންމާ. މިހިރަ ކަހަލަ ބައްދަލުވުންތައް ބާއްވާއިރުގަ މި ފާހަގަ ކުރަނީ ވަރަށް މަދު ބޭފުޅަކު ވަޑައިގަންނަވަނީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މި މުޅި މާލޭގެ ހުރިހާ ރައްޔިތުންގެ މުސްތަގުބަލަށްޓަކާ ކުރެވޭ މަސައްކަތަކަށް ވާއިރުގަ އަޅުގަނޑުމެންގެ ދަރިންނަށް ރަނގަޅު ކަމެއް ކޮށްދިނުމުގެ ނިޔަތުގަ އަޅުގަނޑުމެން މިއަދު މިތާ މިތިބީ. އަޅުގަނޑު މިތަނުން ދާއިރުގަ އަޅުގަނޑުމެން ދާން ޖެހޭނީ މާލެ އަޅުގަނޑުމެން ލިބުނު މާލެ މިވަރު ރަނގަޅު މާލެ އަޅުގަނޑުމެން ކުދިންނަށް ދީފަ. އަދި ހަމަ އަޅުގަނޑުމެންނަށް ލިބުނު މި މާލެ ސިޓީ ކައުންސިލް އިދާރީ ގޮތުން ވެސް ލިބުނު އެއަށްވުރެ ރަނގަޅު ކައުންސިލެއް ދީފަ. އިދާރީ ގޮތުން ހަރުދަނާ ކޮށްފަ ދާންވާނެ. އެ ކަމެއް ކޮށްދިނުމަކީ. އެހެންވީމަ ލޭންޑް ޔޫސް ޕްލޭން ހަދަން އުޅެނީ އަޅުގަނޑުމެން މުޅި މާލޭގެ ހުރިހާ ރައްޔިތުން އެމީހުންގެ ދަރިންނަށްޓަކާ މިއަށްވުރެ ރަނގަޅު މާލެ ދޭންވެގެން އެކަމަށް މަޝްވަރާކޮށް އެކަން ގޮތެއް ނިންމާ. އޭގެ ބައިވެރިވެވަޑައިގަންނަވާށޭ. އިނގޭތޯ؟ ދެން ހަމަ މި ފައިސާގެ ވާހަކަ ދެކެވޭއިރުގަ އަބަދުވެސް މި ދެކެވޭ ވާހަކައެއް ކަންނޭނގެ ދެއްތޯ މި ދައުލަތުގެ ބަޖެޓުން މި ލޯކަލް ގްރާންޓުން މި ލިބޭ ފައިސާއިން އަބަދުވެސް ނުވާ ވާހަކަ. ދެން ކައުންސިލުން އެހެންވީމަ މި އާމްދަނީ އިތުރުކުރުމަށްޓަކާ، މި މަޝްރޫއުތައް ހިންގުމަށް އާމްދަނީ އިތުރުކުރުމަށްޓަކާ މިހާރު ދެން މި ކުރާނެ ކަންކަމަކީ ކޮބައިތޯ؟ ދެން ހަމަ މި ކައުންސިލްގެ މި އާ އިމާރާތުގެ ސަބަބުން މީގެ ކުރިން ހަމަ ކައުންސިލުން އެކި އެކި އިމާރާތްތަކުގަ ހިންގަމުން ދިޔަ. ދެން އެކަމަކު މި އާ އިމާރާތަށް ބަދަލުވެފައި ކިހާ ޚަރަދެއް މިހާރު ކައުންސިލަށް ސަލާމަތް ކުރެވިއްޖެތޯ؟ މި ގާތްގަނޑަކަށް މި ހަތަރު ތަނެއްގެ ކުލި ސަލާމަތް ކުރެވިއްޖެ. ކުރިން ހަތަރު ތަނެއްގަ ތިބި. ދެން ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެންގެ އެހެން ތަންތަނުން މި އަޅުގަނޑުމެންގެ ތަންތަން އަޅުގަނޑުމެންނަށް ހުސްކުރެވޭ ގޮތް ހަދަން އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ. އެހެންވީމަ މި އެގްޒެކްޓް ފިގަ ނުދެވިއްޖެ ގޮސް ފިގަ ދެވިދާނެ. އަޅުގަނޑު ފިގަ ދޭއިރުގަ ވަރަށް ބަލާ އަޅުގަނޑު ފިގަ ދީ އުޅެނީ. އެހެންވީމަ އަޅުގަނޑު ފަހުން އެ ފިގަ ދީފާނަން އިނގޭތޯ. މިވަގުތު ފިގަ ނެތް ނަމަވެސް ހަތަރު ތަނެއްގަ ތިބި ތަން މިތާތެރޭ މިހާރު ބަދަލުވެފަ މިވަނީ. ހަތަރު ތަނެއް ބަދަލުކުރެވި މިތާތެރޭ. މި ދެން ހިންގުމަށް ވެސް ވަރަށް ބޮޑު ފަސޭހައެއް މިހާރު ވަނީ. ކުރިން ވެއްޖެ އެޗްއާރް އިންނާނީ އެހެން އެޕާޓްމަންޓެއްގަ، ފައިނޭންސް އިންނާނީ އެހެން އެޕާޓްމަންޓެއްގަ، އެޑްމިން އިންނާނީ އެހެން އެޕާޓްމަންޓެއްގަ، މިތަނަށް ސިޓީލާން ދާ މީހަކު އެ ބުނާ އެޕާޓްމަންޓަކަށް ގޮއްސަ ތިރިން މި ބެލު ޖެހީމަ، ތިރިން ހުޅުވާދިނީމަ ވަދެގެން ސިޓީ ލެވޭނެ. މިއަދު ކަންތައްތައް ބަދަލުވެގެން މިދިޔަ ވަރަކީ، މާލެ ސިޓީގެ މިހާރު މި މާލެ ސިޓީ ހޯލަށް އަޅުގަނޑުމެން މިތަނަށް މާލެ ސިޓީ ހޯލަށް ހަމަ ވަޑައިގެން ސިޓީ ލާފަ ވަޑައިގަންނަންވީ. މީހަކު ދޮރު ހުޅުވާދޭކަށް ނުޖެހޭނެ، ދޮރު ހުންނަ ހުޅުވިފަ ހުރިހާ ރައްޔިތުންނަށް މިހާރު މިތަނުގެ ރަސްމީ ގަޑިތަކު. އެއީ މި ފަސޭހަކަމާ އަދި މިތަނުގެ ހިންގުމަށް އެތައް ބައިވަރު ފަސޭހަތަކެއް މިހާރު ހާއްސަ މިވަނީ. ކުރިން ވެއްޖެ އަޅުގަނޑުމެން މީޓިންއެއް ބާއްވަންޏާ ކޯލް ކުރަންޏާ އެބޭފުޅުން މި ދުއްވާފަ މި މީޓިން ރޫމަށް އައިސްގެން މިކަން މިވަނީ. މިއަދު ވެއްޖެ މީޓިންއެއް ބާއްވަންޏާ މިތަނުގެ މީޓިން ހުރިހާ އެންމެން ބާއްވާލަންވީ، އިދާރީ ހުރިހާ އެންމެން މިތިބީ މިހާރު މިތަނަށް ގެނެވިފަ. އަދި އަޅުގަނޑުމެންގެ ބިންތައް ވިޔަސް ރަނގަޅަކަށް ބޭނުންކުރުން މީގެ އެންމެ ބޮޑު އެއް އަމާޒަކީ. ދެން އަޅުގަނޑުމެންގެ ބިންތަކުން ލިބެންވާ އެތައް ފައިސާއެއް އަޅުގަނޑުމެން ނުލިބި، މިސާލަކަށް ބުނަންޏާ އެމްޕީއެލް. އެމްޕީއެލްގެ ޑޮމެސްޓިކް ހާބަރަކީ އަޅުގަނޑުމެންގެ ތަނެއް. އެކަމަ އެމްޕީއެލް މިހާރު އެދަނީ އެތަނުން ބޭނުންކޮށް އެމީހުން އާމްދަނީ ހޯދަމުން. އެއީ އަޅުގަނޑުމެން ލިބެންވާ ފައިސާ. އެ ފައިސާ މިތަނަށް ލިބުނީމަ ރައްޔިތުންގެ އެތައް ބޭނުންވާ އެތައް ކަމެއް އަޅުގަނޑުމެން ކޮށްދެވޭނެ. އެހެންވީމަ އެމްޕީއެލްއިން އެތަން އެ ބޭނުން ކުރަމުން ދަނީ މި ގާނޫނާ ގަވާއިދާ ހިލާފަށް މިހާރުވެސް. އެ ޓީޖެޓީ ސަރަހައްދުވެސް އަދި ނޯތް ހާބަރުވެސް އެގޮތަށް ބޭނުން ކުރަމުން ދާކަން އަޅުގަނޑުމެން ފާހަގަކުރަން. އެހެންވީމަ އޭރުގަ ރައީސުލްޖުމްހޫރިއްޔާ، މިއަދު އޭރުގެ މޭޔަރު، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާވެސް ފާހަގަކޮށްފަ އެބަހުރި އެތަންތަނުގެ މާލެ ސިޓީ ކައުންސިލް ތަންތަންކަން. އެތަން ހޯދަންވެސް ވަޑައިގެންފަ އެބަހުރި. މިއަދު އަޅުގަނޑު ގަބޫލުކުރަނީ އެކަންތައްތައް އަވަހަށް އަޅުގަނޑުމެންނަށް ހަވާލުކޮށްދިނުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑު ޒިންމާއެކޭ. އަދި ރައީސް އިޚްލާޞްތެރިކަން ހުރި ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެތަންތަން ހަވާލުކޮށް އަޅުގަނޑުމެންނަށް އާމްދަނީ ލިބެން ހަދާދޭނެ. މާލެ ސިޓީ ކައުންސިލްގެ ބިމުގެ ނަފާ ކުރަންޖެހޭނެ މާލެ ސިޓީގެ ރައްޔިތުންނަށް. އެމްޕީއެލްއަކަށް މާލެ ސިޓީ ކައުންސިލްގެ މުދާ ބޭނުންކޮށްގެން އާމްދަނީ ނުހޯދޭނެ. އެއީ ރައުސުލްމާލް ވަކިކޮށްފަ ހުރި ތަނެއް. އެތަނަށް ދައުލަތުން ދިން ފައިސާއިން، އެތަނަށް އެ ފައިސާއިން ކޮށްފަ ހުރި އިންވެސްޓްމަންޓަކުން އެ ބޭފުޅުން އާމްދަނީ ހޯދަން ޖެހޭނެ. މާލެ ސިޓީ ކައުންސިލްގެ ބިންތަކަކުން އާމްދަނީ ހޯދަން އެތަނެއް ނުހިންގޭނެ. އެއީ ސީދާ ގާނޫނާ ގަވާއިދާ ހިލާފަށް މި ކުރަމުންދާ ކަމެއް ކަމަށް އަޅުގަނޑަށް ފެންނަނީ އިނގޭތޯ. އިތުރު ސުވާލެއް ނެތިއްޔާ އަޅުގަނޑު ނިންމާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ހުރިހާ ބޭފުޅުން ވަޑައިގެން އަޅުގަނޑުމެންގެ މައުލޫމާތު ރައްޔިތުންނާ ހަމައަށް ފޯރުކޮށްދޭން ތިކޮށްދެއްވާ ބުރަ މަސައްކަތަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.